މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. އައްސަލާމު ޢަލައިކުމް. ރިޔާސީ ކެންޑިޑޭޓް ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ޙަސަން ޒިޔާއު. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރިޔާސީ އިންތިޚާބަށް އަޅުގަނޑުމެން ތައްޔާރުކުރާ ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހިމެނޭ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މަސައްކަތްކުރާނީ ރިޔާސީ ކެންޑިޑޭޓުންނާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. ރިޔާސީ ކެންޑިޑޭޓުންގެ އަމިއްލަފުޅު ދިރިއުޅުއްވުމާ، ތުއްޕުޅުއިރުގެ ހަނދާންތަކާ، މަސައްކަތުގެ ދާއިރާއިން އެބޭފުޅުން ކުރައްވާފަހުރި ކަންތައްތަކާ، ހަމައެއާއެކު ސިޔާސީ މައިދާނުގަ އެބޭފުޅުން ހާސިލް ކުރައްވާފަހުރި ކަންތައްތަކާ، މިހެން ގޮސް ތަފާތު ދާއިރާތަކުން ރިޔާސީ ކެންޑިޑޭޓުންނާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ، މިރޭގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ރިޔާސީ ކެންޑިޑޭޓް ނަމްބަރ 1، ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އަދި ޖުމްހޫރީ ގުޅުމުގެ ރިޔާސީ ކެންޑިޑޭޓް އަދި ނިޝާން މުލީގެ ޝަރަފްގެ އިއްޒަތްތެރި ވެރިޔާ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. އަދި މަނިކުފާނަކީ ހަމަ ރާއްޖޭގަ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބޭފުޅެއް. މި ރާއްޖޭގެ މި މުއްސަނދި ބޭފުޅާ ވަރަށް ބިޒީކޮށް އުޅުއްވާ ބޭފުޅެއް. އެހެންނަމަވެސް މަނިކުފާނުގެ އާއިލީ ދިރިއުޅުއްވުމުގެ ވާހަކަ ބައެއް ބޭފުޅުންނަށް ނޭނގިދާނެ ކަންނޭނގެ. އަޅުގަނޑު ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވަނީ، މި ކޮބާތޯ މަނިކުފާނުގެ އާއިލާ ބޭފުޅުންނަކީ، އާއިލާއަކީ ކޮބާތޯ؟ އަޅުގަނޑަކީ އަލިފަތޮޅު ދިއްދުއަށް އުފަން މަންމައެއްގެ ދަރިއެއް. އާދެ، އަޅުގަނޑު ބައްޕަޔަކީ އަލިފަތޮޅު މާމިގިރި. މި ވަރަށް ކާރީގަ އޮންނަ ދެ ރަށް. އެ ދޭތެރެ މެދުތެރޭގަ އޮންނާނެ އަރިއަތު މި އަދި އެހެން ރަށެއް އަރިއަދޫ ކިޔާ ރަށެއް މާމިގިއްޔާ ދިއްދުއާ ދޭތެރޭގަ. ދެން އަޅުގަނޑު ބައްޕަ މާމިގިރި މީހެއް. އޭނަ ދެން ދިއްދޫން އަޅުގަނޑު މަންމަޔާ ކައިވެނި ބައްލަވަން. އަޅުގަނޑު ލިބިގެން 39 ދުވަހު ތެރޭގަ އަޅުގަނޑު މަންމަ ނިޔާވީ. ދެން އަޅުގަނޑުގެ ބައްޕަގެ ފަރާތުގެ އާއިލާގެ މީހުން އަދި އަޅުގަނޑު މާމަމެން އަދި ބައްޕަގެ އެއްބަނޑު އެއްބަފާ އެހެން މީހުން އައިސް އަޅުގަނޑު މާމިގިލީގަ ދެން ދިރިއުޅުނީ އުމުރުން 39 ދުވަހުން ފެށިގެން. މާމަ އެންމެ އިސް މީހެއްގެ ގޮތުގަ ހުރީ. ދެން ބައްޕަ އެއްބަނޑު އެއްބަފާ އަންހެނެއްގެ ދަރިއެއް. އާދެ، ރުގިއްޔާ ކިޔާނީ. އޭނަ ދެން އަޅުގަނޑަށް ކިރުދީ ބަލާ ބޮޑުކުރީ. އޭރު އޭނަގެ އޮވޭ އަޅުގަނޑުގެ މަންމަ އަޅުގަނޑު ވިހެއުމުގެ 16 ދުވަސް ކުރިން އެހެން އޭނަ ލިބިފަ ހުރި ދަރިއެއް. އެހެންވީމަ އަޅުގަނޑަށްވުރެ 16 ދުވަސް ދޮށީ އެހެން އަންހެން ކުއްޖަކު އޮވޭ. އެހެންވީމަ ދައްތަގެ އެ ރުގިއްޔާ ދައްތަ އަޅުގަނޑު ކިޔަނީ. އެ އަޅުގަނޑުގެ ބޮޑުދައިތަގެ ދަރިއެއް. ދެން އޭނަ އަޅުގަނޑަށް ކިރުދީ ބަލާ ބޮޑުކުރީ މި އެއްބަނޑު އެއްބަފާ މި ކިތައް ބޭފުޅުން ތިއްބަވާތޯ އަދި މި ދުނިޔޭގަ ތިބީ ދެމެން، އަޅުގަނޑާ އަޅުގަނޑުގެ ބޭބެއާ އެއްބަނޑު އެއްބަފާ. ދެން މި ދެން އަޅުގަނޑު ބައްޕަ މަންމަ ނިޔާވުމަށްފަހު ދެން ގޮސް އަލި ފެންފުށި މާމިގިލީގެ ހުޅަނގަށް ޖެހިގެން އޮންނަ ރަށެއް. އެ ފެންފުށީން މީހެއްގެ އަޅުގަނޑު ދޮންމަންމައާ ކައިވެނި ބައްލަވައި ލިބިވަޑައި ފަސް ކުދިން ދުނިޔޭގަ ތިބި. އެކަމަކު އަޅުގަނޑު ހަނދާންވާ ގޮތުން 10 ވަރަކަށް ކުދިން ލިބުނު. އެ ދޮންމަންމައަށް ވެސް އަނެއް ފަސް ކުދިން މަރުވި. އޭގެ ތެރެއިން މިހާރު ދުނިޔޭގަ ތިބި ހަތަރު ބޭ. ދެން އަނެއް އެކަކު ނިޔާވެއްޖެ. ތި ފާހަގަކުރެއްވި ހަމަ ތުއްޕުޅުއިރުގަ މަންމަ ނިޔާވުމުން މި މަންމަ ނެތްކަން ކިހާވަރަކަށް އިހްސާސް ކުރަންތޯ؟ އަދި ކިހިނެއްތޯ މި ބޮޑުވެގެން އައީ މަންމަ ނެތި؟ މި ތެދުތެދަށް ދަންނަވާކަމަށް ވަންޏާ މަންމަ ނެތްކަން މާ ބޮޑަކަށް އަޅުގަނޑަކަށް އިހްސާސެއް ނުކުރެވުނު. އަޅުގަނޑުގެ މާމަ ދެޔާ އަދި އަޅުގަނޑުގެ ދައްތަމެން އަޅުގަނޑު ބަލާ ބޮޑުކުރީ. ދެން އެ ދުވަސްވަރަކީ މީގެ 63 އަހަރު ކުރި ވަރަށް ދަތި ދުވަސްވަރެއް. ދުނިޔޭގެ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ނުރައްކާތެރިކަމުގެ ބިރުވެރިކަމުގެ ތެރޭގަ މުޅި ދުނިޔެ ވެސް އޮތް ދުވަސްވަރު. އަޅުގަނޑުމެން ހިތަކަށް ނުވެސް ގެނެވޭނެ އެ ދުވަހުގެ ދަތިކަން ރާއްޖޭގެ އިހްސާސް ކުރަމުން ދިޔަ މިންވަރު. އަޅުގަނޑުމެން ހޭލާގަނެ ކަންތައްތައް އޮޅުން ފިލަން ފެށި ހިސާބުން ފެށިގެން ވެސް. ދެން ޚާއްޞަކޮށް މާމަ އެހާ ބޮޑަށް އިންޗާޖަކަށް ހުރީމަ، ދެން އެ ވަރަށް ބޮޑު ކަމަކަށް ވި. މާމަގެ އެންމެ ފުރަތަމަ ދޮށީ ދަރިފުޅަކީ އަޅުގަނޑުގެ ބައްޕަ. އަޅުގަނޑުގެ ބައްޕަޔަކީ ވަރަށް މަސައްކަތްތެރި، އެހެނަސް ލޯފަން މީހެއް. އެހެންވީމަ، އެ ސަބަބާ ހެދި ނަމަވެސް، މި ކޮންމެއަކަސް ބައްޕަޔަކީ ވަރަށް މީހުންނަށް އޯގާތެރިކޮށް ކަންތައްތައް ކޮށްދީ އުޅުނު ހެޔޮލަފާ މީހެއް. އެހެންވީމަ، އެ އިޙްތިރާމް ވެސް އެ ރެސްޕެކްޓް ވެސް އޮވޭ ބައްޕަޔަށް. ތި ފާހަގަކުރެއްވި ބައްޕަ ލޯފަން އަދި އޭރުގެ ހާލަތު ވަރަށް ދަށްކޮށް އުޅުއްވި. މި ކިހިނެއްތޯ އޭރުގެ ދިރިއުޅުއްވުން މި ސިފަކުރެއްވެނީ؟ އަދި ބައްޕަގެ މަސައްކަތުގަ ކިހާ ވަރަކަށް އެހީތެރިވެވަޑައިގެން ބައްޕައާއެކު ކިހާ ވަރަކަށް މަސައްކަތް ކުރެއްވިންތޯ؟ މި ބައްޕަޔާއެކީގަ އަޅުގަނޑަށް މާގިނަ ދުވަހު އުޅޭކަށެއް ވެސް ނުލިބުނު. އެ ކަންވީ ގޮތަކީ ދެން ބައްޕަ އެހެން ރަށް އަނެއްކާ ކާރީގަ އެހެން ރަށެއްގަ މީހަކާ ކައިވެނި ބައްލަވައި އަޅުގަނޑުގެ ދޮންމަންމަ ކައިވެނި ބައްލަވައި އެ ރަށުގަ ދިރިއުޅުމަށް ދިމާވި. ބައްޕަ އެ ލޯ އަނދިރިކަމުގަ ވެސް ބައްޕައަކީ ވަރަށް ހިތްވަރުގަދަ މި މަސައްކަތްތެރި މީހެއް، ވަރަށް މުރާލި މީހެއް. އެހެންވީމަ، މުޅި އެ ހިސާބުގަނޑުގަ މެދުރާއްޖެ ތެރޭގަ އަޅުގަނޑު ބައްޕައަށް ވުރެ ތަނަވަސް މީހަކު ވެސް ނުހުންނާނެ. ނެތް ވާހަކަ ކިޔާ އުޅެނީ. އެހެންވީމަ، އެ ބަލިހާލާ އެކީގަ ވެސް. އެހެނަސް މި ދެން ބައްޕަ އަބަދުވެސް މަސައްކަތްތަކެއްގަ އުޅުއްވާނެ. ކޮންމެވެސް ފަޅުރަށް ބެލެހެއްޓުން ނޫނީ ލޮނުމަސް އެޅުން މި ބާވަތުގެ ކޮންމެވެސް ކަންތައްތަކެއްގަ ވަރަށް ގިނަ މީހުންނާ އެކީގަ މަސައްކަތުގަ އުޅުއްވާނެ. ބައްޕަ ހުންނަވަނީ އިންޗާޖަކަށް. ދެން އެހެންނަމަވެސް މިދެންނެވިހެން އުޅުއްވަން ޖެހުމުގެ ސަބަބުން އަޅުގަނޑާ އެކީގަ ހޭދަކުރަން ދިމާވި ވަރަށް މަދު ދުވަސްކޮޅެއް ހަޔާތުގަ. ދެން އަޅުގަނޑަށް ބައްޕަގެ، އެކަމަކު ބައްޕަ ދެކެ އަޅުގަނޑު ވަރަށް ލޯބިވޭ. ދެން އަޅުގަނޑުގެ ބައްޕައަކީ ވެސް އަދި މަންމައަކީ ވެސް އަޅުގަނޑަށް ފެނިފަ ހުރި މި ބައްޕަ. އެހެންވީމަ އެގޮތަށް އެ ދިމާވާ ވަގުތުކޮޅު ދެން ބައްޕަ އަޅުގަނޑަށް ރަށުން ފެންނަ ވަގުތުކޮޅު ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު އޭނަ ކައިރިން ދުރަށްދާ ހިތެއް ނުވޭ. އަބަދުވެސް ކާރީގަ ހުންނަނީ. ހަމަ އެހެން ބައްޕަ ވެސް އަޅުގަނޑު ވަރަށް ކާރީގަ ބަހައްޓަވާނެ. ދެން އަދި އެހެންމެ އަޅުގަނޑު ބައްޕަ ދެން ކުޑަ ދުވަހުވެސް އަޅުގަނޑަށް ލިބިފަ އޮންނާނެ ކުޑަކުޑަ ފޮރޮޔަކާ، ކީހަކާ، އުދައްޔަކާ. އެ ދެން އަޅުގަނޑަކީ އެކި ފަހަރު ފަހަރު ވަޅުކޮނެ މި ގަސް އިންދާ އެކަހަލަ ކަންތައްތަކުގަ އުޅުނީ. އެންމެ ކުޑައިރު އެންމެ ބޮޑަށް ހޮބީއަކަށް އޮންނަނީ ދެން އެކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑު އުޅެނީ. ދެން އަދި ދޫނި ހިފަން ދިޔުމާ، މަގު މި ގޮނޑުދޮށަށް މަސް ހިފަން ދިޔުމާ، ދެން ހަމަ ކުޑަކުދިން ރާއްޖެ ތެރޭގެ ރަށްރަށުގެ ކުދިން އުޅޭ ގޮތަށް ހަމަ އަޅުގަނޑު ވެސް އުޅެން ދިމާވި. އެ ދެން އުމުރުން 10 އަހަރު ވަންދެން. 10 އަހަރު ވީތަނާ މާމަ ނިޔާވެއްޖެ. ދެން މާމަ ނިޔާވީމަ ދެން އަޅުގަނޑު ބަލަހައްޓާނެ ވަކި މީހަކު ނެތުނީމަ، މިދެންނެވި ޒިންމާ އުފުލާނެ ވަކި މީހަކު ނެތުނީމަ ދެން ބައްޕަ އަޅުގަނޑު ކައިރީގަ ބުނުއްވާފި ދެން ދާންވީއޭ ބައްޕަޔާ އެކީގަ ފަޅުރަށަކަށް. ދެން އޭރު ދާލުއަތޮޅު މާދެލި ކިޔާ ރަށެއް ބައްޕަޔަށް ލިބިލެއްވީމަ ދެން އެ ރަށަށް އަޅުގަނޑުމެން ދިޔައީ. އާދެ، ރުގިޔާއްތަގެ ހަމަ ވާހަކަ ކުރިން ވެސް ފާހަގަކުރައްވާފަ. އަޅުގަނޑުމެން މިހާ ހިސާބުން ހަމަ ބޭނުންވޭ ރުގިޔާއްތަގެ ބަސް ގެނެސްދޭން. އަޅުގަނޑުމެން މާމިގިއްޔަށް ގޮސް ރުގިޔާއްތާ ވެސް ސުވާލު ކޮށްލާނަން. އެންމެ ޅައިރު އަޅުގަނޑު ދިނީ ކިރު. މާމަގެ ވަނަދަށު އޭނަ އޮންނަނީ ބާބާ. އެއީ އަޅުގަނޑު ވެސް ކުއްޖެއް އެބައޮތެއްނު. އެހެންވީމަ އަޅުގަނޑު ދަށުގަ އަޅުގަނޑު މާމަ ގާތު އޭނަ އޮންނަނީ މާމަގެ ވަނަދަށު. ދެން އެހެން ގެންގުޅުމުން ދެން އޭރު ނިކަން ވަރަށް ސިޔާސީކޮށް މީހެއް ނޭކީނެ. މާމަ ކައިރި އަބަދުވެސް ކޭސް ކިޔާނެ. މިލާ މާމަ ގާތުން ލާރި އަތުލައިގެން އެއްޗެހި ގަނެގެން ކުދިން ގޮވައިގެން ދާނެ. ވަރަށް ކުޑަކުޑަ އެކަނި މިހާކަށް ހަރުވާނެ. ކުދިން ގޮވައިގެން ދާނެ. ރަށް ތެރެއިން ތަންތަނަށް ހިނގާ. ވަރަށް ގިނަ ރައްޓެހިން ތިބޭނެ އޭނާގެ އެ ދުވަސްވަރުގަ. ދެން ފަހުން ބޮޑުވާ ވަރަށް ބޮޑުވި ފަހުން އަޅުގަނޑު ހިނގި އެކަން. އެ ދެގެ ދޭތެރޭ ހިނގާދެ. އަޅުގަނޑަށް މާމަ ގާތުން ހަނޑޫ އެއްޗެސް ގެނެސްދޭ. ބަލައިގެން ހަނޑޫ ދަޅަކު އެއްޗެސް ގެނެ. އަޅުގަނޑު ދައްތަގެ ނެތޭ ހަނޑުލެއް ކިޔާ ގެނެސް. އަނެކާ އެގޮތުން ރަނގަޅަށް، އަނެއް ގޮތުން ދެން އޭނާ އެހެން ރަނގަޅަށް އުޅުނު ކުއްޖެއް ދެން ކޮންމެއަކަސް. ދެން ކުޑަ ދެން އަޅުގަނޑު ކައިރީ ބޭބެ ބުނީ ކުރި ކިޔުން ކެނޑުނީމަ ދެން ކޮށްދޭން ކިޔަވައިދޭ. ދެން އެކަންތައް ވެސް ކޮށްދިން. އަޅުގަނޑުގެ އެއްބަނޑު ހުންނާނެ ކުއްޖެއް. އޭނާ ދެބެން ދާ ދެން އެއް އުމުރަކަށް ނުވެ ދެން ތަންކޮޅެއް މީނަ ހަގުވާނެ. އެ ނަމާދު ވާނެ. އެންމެންނާއެކު ދާ ނަމާދަށް ވެސް ކުއްޖެއް. ދެން ނަމާދަށް ވެސް. ނަމާދު ކުރާ އެއްޗިސް ދަސްކޮށްދިނީ. އަނެއް މީނަގެ ބައްޕަ ދަސްކޮށްދިނީ ނަމާދު ކުރާ އެއްޗިސް އަނެއްކޮ ސޮލާފުޅު ކިޔަވަން ދަސްކޮށްދިނީ. އެ ކަމަސް ދަސްކޮށް މީނަގެ ބައްޕައަކީ ރަށުގެ އެންމެ އޭރު މިހާރުގެ ދެން ގޮތަށް ނެތް އޭރުގެ އެންމެ ބޮޑަށް އެންމެ ކިޔަވާ އުޅޭ މުދައްރިސަކަށް އަބަދުވެސް ރަށު މުދައްރިސަކަށް ހުންނާނެ އޭނާ. ސުކޫލު ކުދިންނަށް ކިޔަވައިދޭ. އޭނާ ކިޔަވައިދިން އެއްޗެއް އޭނާ ދަސްކޮށްދިން ކުއްޖެއް ދެން ވެސް ކިޔަވައިދިނީ އޭނާ. ހަމަ އޭނާ ކިޔެވީ މީނަގެ ބައްޕަގެ ދަށުން ކިޔެވި ކުއްޖަކު. އޭނާ ދެފަހަރަށް ޚަތިމު ކޮށްގެން އޭނާ މިތަނަށް އައިސް. އެ ދައްތަ ކިޔާދިން ވާހަކަކޮޅުގައި ފާހަގަކުރިހެން މި އަޅުގަނޑުގެ މި ކިރުދީ ބަލާ ބޮޑުކޮށް ގުރުއާން ކިޔަވާދީ އަދި ނަމާދު ކުރާ އެއްޗިއްސާ އެއްޗެއް ދަސްކޮށްދީ ހެދީ ދައްތަގެ އިނދެގެން އުޅޭނެ. އެސް އަޅުގަނޑުގެ ތިމާގެ މީހެއް ދޮން އާދަން ބޭބެ ކިޔާނެ، އަޅުގަނޑު ދޮން އާދަން ކިޔާނެ. ދެން އެ ކުޑަސޮރުގެ ދޮން އާދަން ކިޔާނެ. ދެން އޭނައަކީ ބޭސްވެރިކަމުގެ ރޮނގުން ކިޔަވާ ގުރުއާން ތަޖްވީދަށް ކިޔެވުމުގެ ރޮނގުން ދީނީ ކަންތައްތަކުގެ ރޮނގުން ވެސް އަދި ވަޑާން ކުރުން އަދި ހުރިހާ ބާވަތުގެ މަސައްކަތްތަކަށް ވެސް ވަރަށް ކުޅަދާނަ މީހެއް. ދެން އަޅުގަނޑުމެންގެ ރަށްރަށު މީހުން ކިޔާ އުޅޭނެ އޭނައަކީ އެއީ ފަސްމީރު ކުރިރުކެކޭ. ދެން އޭރު މި މާމަ އަތުން ލާރި ހޯދައިގެން ވެސް ރައްޓެހިންނާ ކޮށްދޭ. ދެން މިހާރު ވެއްޖިއްޔާ އަޅުގަނޑުމެން ދަނީ ކޮފީއަށް. އޭރު ކިހިނެއްތޯ އޮންނާނީ؟ ދެން އޭރު އޮންނަ ގޮތަކީ މި ސްކޫލު މި މަދަރުސާ އޮންނާނެ. ދެން ބޮޑުފިލާ އެއްޗެހި އަޅާދޭނެ ގޭގަ ދައްތަ. ދައްތަ ކިޔަވާދޭނީ މި ގުރުއާން ކިޔަވާދީ ހަދާނީ މި ޅިޔަންބެ ދޮން އާދަން ދައްތަ އިނދެ އުޅޭ މީހާ. ދެން އެހެން އުޅެފަ މި ވަގުތުތައް ހޭދަކުރަން ދާއިރު މިދެންނެވިހެން ކުޅިވަރު ކުޅެން އެއްބަޔަސް މަސްވެރިކަމަށް ގޮނޑުދޮށުގަ ކުދި މަސް ހިފަން ކުދި ކުދި ދާ ހަދައިގެން ގޮސް ޖަހަމާ ދެން ދޫނި ހިފުމާ ދެން މިކަހަލަ ކަންތައްތައް އުޅެނީ. ދެން ކުޑައިރު ދެން ހަމަ ތުއްޕުޅުއިރު މި އާއިލީ ބޭފުޅުންނާ އެއްކޮށް އުޅުއްވިއިރު އެއްވެސް ވަރަކަށް ސަކަރާތް ޖައްސަވާ އެގޮތަށް އެހެން ހަދަންތޯ ހަނދާންތަކެއް ހުރޭތޯ؟ މި އާއިލާގެ މި ކުދިންނެއް ނޫޅޭނެ މި ބުނާ މަންމަނު. ދެން އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަންތައްތައް އޭނައަކީ ބީރު މީހެއް، އޭނަ ކިޔަނީ ހަސަން އޭނަގެ ނަމަކަށް. އޭނަ ދެން އަޅުގަނޑުމެންނަށް ދޯނި އެއްޗެހި ހަދާދީ، މަތިންދާ ބޯޓު މި އެއްޗެހި ހަދާދީ، އެކޭ ރަމަޟާން މަސް އަންނައިރު ދެން އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު އެ ވަރަށް އުފާވެރި ކަމެއް ރަމަޟާން މަސް އައުމަކީ ކުދިވެރިންނަށް. ދެން އެ ދުވަސްވަރު ދެން އެކި ފާޑުފާޑުގެ ކަންތައްތަކުގެ ތެރޭގަ މުޅި ރަށުގެ މި ފަން ކަނޑައިގެން އިލޮށިފަތި މެށުމާ، އިލޮށިފަތި ހަދުމާ، ދެން އެކަހަލަ ކަންތައްތައް ކުރަން މާލެ ފޮނުވަން އެކަހަލަ ކަންތައްތަކުގަ ގިނައިން އުޅޭނީ. ދެން ދައްތަމެންނަކީ ކިޔަވާދީ ތަރުބިޔަތު ކުރުމުގެ ރޮނގުގަ. ދެން މާމަ ހުންނާނީ އަޅުގަނޑު މި ކަންތައްތައް ބަލަހައްޓާ ފެންވަރުވާ ދެން އެކަހަލަ ކަންތައްތަކުގަ އިންޗާޖަކަށް ހުންނަ. އޭރު ދެން މާމިގިލީގަ އުޅުއްވިއިރު މި ދިއްދޫއަށް ވަޑައި ނުގަންނަވަންތޯ އޭގެ؟ ނޫނޭ، ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑު މަންމަގެ ތިމާގެ މީހުން އަޅުގަނޑުމެން ގެންދާނެ. މި އަޅުގަނޑާ އަޅުގަނޑުގެ ބޭބެއާ އާދަމް އިބްރާހިމް އޭނަ ދެމީހުން ގެންދާނެ މި އަޅުގަނޑު ތިމާގެ މީހުން އެރަށަށް ރަމަޟާން މަހު ޚާއްޞަކޮށް ދެތިން ހަތަރު ދުވަހަށް ނަމަވެސް އެރަށުގަ ހުންނަން. ދެން ބައެއް ފަހަރަށް ބައްޕަ ވެސް ގެންދާނެ. ބައްޕަޔާއެކީގަ ފެންފުށީގަ ބައްޕަގެ މި ދޮންމަންމަ ކާރީގަ ވެސް ހުންނަން. ދެން އެގޮތަށް ދެން ދިޔައީ. ދެން އަނެއްހެން މަންމައެއް ނެތުނީމަ އެ ނިކަމެތިކަން އިހުސާސް ކުރެވޭ. އަޅުގަނޑުމެން ހަމަ ދިއްދޫއަށް ވެސް ދިޔައިން، ދިއްދޫއަށް ގޮސް ދިއްދޫއަށް ވަޑައިގަންނަވާ ދަތުރުތަކުގަ އެކުގަ އުޅުއްވި ބައެއް ބޭފުޅުންނާއެކު ވެސް ވާހަކަ ދައްކާލި. ވަރަށް އަވަހަށް ކަންތައްތަކާ ދެރަވާ މީހެއް. އެގޮތް އަޅުގަނޑަށް އެނގުނީ އަޅުގަނޑަކީ ކުޑައިރުގަ ވަރަށް ބަނޑަށް ތަދުވާ ކުއްޖެއް. އޭރުގަ ބަނޑަށް ތަދުވިއިރުގަ އެ އަޅުގަނޑު ބައްޕަ ރަށުގަ ނެތް. ދެން އޭރުގަ ގޯތީގަ ދޯނި ބަންނަން ކޮންމެސް ރަށަކުން ގެނަސް ހުރި މީހަކު ބުނެފި ބަނޑަށް ތަދުވެގެން އުޅެން ފެށީމަ ދެފަޔާ ދެއަތާ ބަންނާށޭ. ބުނިހާރު ބަނި ދެ މީނައަށް އާދެވުނުއިރު އަހަރެން މިއޮތް ތެޅިފަ އުޅެނީ. އަހަރެންގެ ދެއަތާ ދެފަޔާ މިއޮތީ ބަނދެފަ. މީނަ ހަމަ ރޮއެ ހޭރިގަނެފަ ހަޅޭލަވައިގަނެފަ ބުނީ ހަމަ މިހާރު މޮހާލާށޭ، މިހާރު މޮހާލާށޭ. އަޅުގަނޑުމެންގެ މިހާރު އޭނާގެ ކާރީގައި އުޅޭ އަލީ ރަޝީދު އެންމެ ހަގު މީހާ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ އެންމެ ހަގު ކުއްޖާ. އޭނަ މި ދިމާވި އެކްސިޑެންޓެއްގަ ފައިގަ ހުންނާބު ކަނޑައިގެން ގޮސް ނާރުބުރިވެގެން ލޭ އައި. ދެން އޭނައަކަށް ދެވޭކަށް ނެތް. ދެން އަޅުގަނޑުގެ މަންމަ ދެން ފައިގަ ލޭ މަނާ ނުވޭ. އެ ޒަމާނުގަ ހެލްތު ސެންޓަރެއް ވެސް ނުހުރޭ މި ރަށުގައި. ދެން ރޮއެ ރޮއެ ހަމަ އޭނަ ހީވަނީ އެހެން ކަމެއްހެން. ދެން ހަމަ އެއްތަނަށް ގުޅާނެ، އެއްތަނަށް ގުޅާ ޓޯކީއެއް ގުޅާނެ. ދެން އޭނަ ބައްޕަ ފެންފުށީގަ ހުއްޓަ ފެންފުށްޓަށް ގުޅާ ފެންފުށީން ފުރަން އޮތް ދޯންޏެއް ހޯދާފަ އެ ދޯންޏަށް ލާފަ ފޮނުވާލި. ފޮނުވާލަމުން ބުނި ތިމަންނާގެ މި ގޭގަ ހުންނާނެ ތިމަންގެ ބައިސްކަލާ އަލަމާރިއަކާ މިކަހަލަ އެއްޗެހި ހުންނާނެ ވިއްކާލާފަ އެ މިސޮރަށް ބޭސް ކުރާށޭ. ދެން އެ ދުވަހު ފުރުވާލާފަ އައިސް އަޅުގަނޑުގެ ކާރީގަ ހަމަ މެންދުރު ނަމާދުކޮށްގެން ދެން މައްޗަށް ނަގާ ދުޢާކޮށް ދެން ގޭތެރޭގަ ދެން ރޮއެ ރޮއެފަ ދެން އަހަރެން ކާރީ ބުނި ދައްތާއޭ ދެރަނުވާށޭ އިރާދަކުރެއްވިއްޔާ އެއްކޮށް ރަނގަޅުވާނެ. މިކަހަލަގެ ކަންތައްތައް ވަރަށް ހިތްދަތި ކަންތައްތަކަށް ވަރަށް އަވަހަށް ދެރަވާ މީހެއްކަން އަޅުގަނޑަށް އެނގެނީ. ދެން އަޅުގަނޑު އޭރުވެސް ވަރަށް އަނދިރިކޮށް އުޅެނީ. އޭނާ އަޅުގަނޑު ވަރަށް މަތީ، އޭނާ ތިންވަނަ ކުލާހަށް. އަޅުގަނޑު ދެވަނަ ކުލާހަށް ކިޔާ ކުލާހަށް. އެކެއް ދޭއް ތިނަކުން އޭނާ ނައްޓާނުލާ އިރަކުވެސް. ދެން އެތަނުން އޭނާ ނިމިގެން އޭނާ ދިޔަ އަތޮޅު މަދުރަސާ ކިޔާ މަދުރަސާއަކަށް. އަޅުގަނޑު ނުދަން. އަޅުގަނޑަކަށް ދެވޭވަރެއް ނޫން، އަޅުގަނޑު މާ ފަގީރު. އޭނާ ވެސް އޭނާގެ ބޭބެ ވެސް އަތޮޅު މަދުރަސާ ގޮސް އެތަނުން ކިޔެވި ބައެއް އަނެއްކާ. އޭނަ މާލޭން ވެސް އެއްވަނަ ކަމުގަ، އެއްވަނަ ގާތުގަ ސަނަދު ވެސް އޭނާ ނަގާފަ އޮންނާނެ. ދެވަނަ ކަމު، ދެވަނަ ވެސް އޮންނާނެ ނަގާފަ އަޅުގަނޑު ހަނދާން ވަނީ. އޭނަ ވަރަށް ރަނގަޅަށް ކިޔެވި. އަޅުގަނޑު ދަރުވި އަޅުގަނޑު އުމުރުން 17 އަހަރު. އޭރު އޭނާ ހުންނަނީ މާލެ ހޮސްޕިޓަލް ކާތިބަކަށް. ކާތިބަކަށް ކަންނޭނގެ ވަރަށް ބޮޑު މީހަކު ލިބެނީ 70 ރުފިޔާ. އެ 70 ރުފިޔާ ވެސް އަޅުގަނޑަށް ބޭސްކޮށްދީ. ގާސިމްބެ ކުޑަކުޑައިރު ދެން މާމިގިލީގަ އުޅޭނީ. ދެން ބައްޕަ ދޭތެރެ ދޭތެރެން ގެންނަ. ގާސިމްބެ އާދަމްބެ ދެބެން ގެންނަ. ގެނެސްގެން ދެން ފެންވަރުވާ ހަދާނީ ބައްޕަ. ފެންވަރުވާ ހަދާނީ ދެން ތިން ބެން ފެންވަރުވާ ހަދާނީ ގެންގުޅޭ ހަނދާންވޭ. ދެން ފަތްޖެހެންދެން ތިން މީހުން ނިދާނީ ވެސް. ނިދާ އެހެން އުޅޭނީ އެހެން އުޅެނީ. ދެން ދޭތެރެ ދޭތެރެން ގެންނަ ދުވަސްތައް ހަނދާން ވަނީ. އެހެން ދާއިމީކޮށް އުޅުނީ މާމިގިލީގަ ވިޔާ. ދެން އެހެން އުޅެމުން ގޮސް ވަކި ހާރަކަށް ބޮޑުވި ފަހުން އާދަމް ގާސިމްބެގެ ބައްޕަ އުޅެނީ މާދަލި ލިޔުއްވާ. އުޅުނީރު ދެން އެރަށަށް ދާން ބައްޕަ ދިޔާރު މަވެސް ގޮވައިގެން ދިޔަ. ގޮސް ދެން އެއިރު އެންމެ ގިނަ ގާސިމްބެ އެއްކޮށް އުޅެވުނީ އެ ދުވަސްކޮޅު. ދެން ގާސިމްބެ ހުރީ އެރަށުގަ އޮންނާނެ. ދެން އަހަރުމެންގެ ދެބެން ރުކަށް އަރާނެ ވެސް. ރާކޮށްގެން، ރާ ރުކަށް އަރާ ގާސިމްބެއާ މަށާ ދެމީހުން އެއްކޮށް ރުކަށް އަރާނެ ވެސް. އަރާ ގާސިމްބެ ރުކެއް ތެރެއިން ދެ އެތި ތަޅާ ހަދާފަ އެއްކޮށްފަ ރާބައި ދޭނީ މަ ގާތަށް. ދިނީމަ ދެން ރާބަ ދީފަ މަ ފައިބާނީ. އެހެން އުޅޭ ހަނދާން ވޭ. އަނެއްކާ ހަމަ އެކަހަލަ ހަނދާންވާ ދުވަހެއް ރޯދަ މަހަކު އެރަށު ތިބިއިރު ހަވީރު ގާސިމްބެ ކިޔާ ކޮން އެއްޗެއް ހަދާނީ މިއަދު. ހަމަ ހިނގާށޭ ކުރުނބާ އަޅަމާ އަހަރުމެން ދެމީހުން. ބަދިގެ ކޮޅުގަ އިންނަ ހަރު ބަނދެފަ ހަރު މޮހާލާފަ އިން ރުކެއް އިންނާރު. އެ ރުކު އިން ކުރުނބާ ކިޔާފި ހިނގާށޭ ކުރުނބާ އަޅަމާ އިނގޭ. މަ ކިޔާ ހިނގާށޭ. ދެން ގާސިމްބެ ކިޔާ ތިމަން ކުރުނބާ ބާނާނީ ދޯ. ކުޑަކުޑަ މުޅިއެއް އިންނާ ކަޅުވަރަށް ދާން ގެންގުޅޭ ކުޑަކުޑަ މުޅިއެއް އިންނާ ހަދާ. މުޅި ހިފާން ތިމަންނަ އަރާނަމޭ ދެން ކިޔާ ހުންނާ ރުއްދަށު އޭގެ ކޮޅު ހިފާއްޓަ. ތިމަންނަ ފަހަރަކު ކުރުނބާ މުޅިއަށް ލާ ތިރިކުރާށޭ ދޫކުރާ ދޫކުރާ ތިރިކޮށްފަ ނަގާނެ ކަސް ނަގާށޭ. އެގޮތަށް ހަދާނީ ދޯ ކިޔާ ދެން ގާސިމްބެ އެރީ ރުކަށް. ދެން މަ މި ރުއްދަށު އެއްކަލަ ވާގަނޑުގެ ކޮޅު ހިފާން ހުއްޓާ އެއް ކުރުނބާ ބިނދެފަ ދެ ކުރުނބާ ނަގާފަ ތިރިއަށް ލާ ދެން ދެވަނަ ފަހަރު މުޅި އެތެރަށް ލީރަށް ގާސިމްބެ ސޮއްސާގެން މި ދެކެ ފަނުގެ އެއްޗަކު މި ފޭލިފަ ކައްސާގެން ދިޔަ. ފަނެއްގެ މަން ދެން އޭރު ހުރީ އެކަ ރުކުގެ އެންމެ މަތީން ބޮންތި ހިފާ ހުރި. ދެން ބޮންތީގެ ދެއަތުން ހިފާ ހުރި ގާސިމްބެ އޮތީ ފަންތަ މަތިން އެލިފަ އައިސް ރުކުގެ ފަންތަކު ތިރި އެރި ހިސާބަށް އޮތީ އެލިފަ. ދެން އެކަކުވެސް ނެތް ގޮވައްޗަކު. ދެން މަ ރޯން ފަށާފިން ރޮނީ ރޮނީ ރޮމުން މުޅި ހިސާބުގަނޑު ދުވަނިކޮށް ބައްޕައަށް އަޑުއިވިގެން ބައްޕަ އައިސް އައިސް ދެން އަނެއްކާ އޭރު އަދި ހުންނާނެ އެއް ފިރިހެނަކު ހުންނާނެ. އެ ފިރިހެން މީހާ އައިސް އައިސްގެން ދެން ނަގާވެގެން އެ ބާރަށް ފުރަހެން މާދަލި ހުޅުދަލި އޮންނާނެ ވަރަށް ކާރިގަ. ހުޅުދައްޔަށް ދިޔަ ގޮސް އޭރުވެސް އެއޮން ހާރުވެސް ގާސިމްބެ ހިފާއްޓާލާ. އާދެ، މި އެ ހަފީޒާ އެ އަޅުގަނޑުގެ މި މަންމަޔާ އެއްބަނޑުވެފަ މި ބޭބެގެ ދަރިއެއް. އޭނާ އެ ކިޔާދިނީ މި މާދަލީގަ އަޅުގަނޑުމެން އުޅުނުއިރު ދިމާވި ހާދިސާއެއްގެ ވާހަކަ. އަޅުގަނޑު ހީވަނީ ކޮއްކޮ ހަނދާން ނެތުނީ، ހަފީޒާ އެ ހަނދާން ނެތުނީ. އެއީ ރަމްޟާން މަހެއް ނޫން. ރަޖަބް މަހެއްގެ 4 ވަނަ ދުވަހު ރޯދައަށް ތިބެފަ އެދުވަހު ރޯދަ ވީއްލާމެގެން އަޅުގަނޑު ރުކަށް އެރީ. ދެން އެބުނާހެން މިއަދު ކުރުނބާ ބާނާނީއޭ ކިޔާފަ މުޅި ހިފައިގެން އަރާފަ. ދެން އެ ދޭއްޗެއް ތިރިކޮށްފަ، ދެން އަނެއް އެތި ތިރިކުރަން ވެގެން އުޅެނިކޮށް، ފައި އަޅުގަނޑު އަޅައިގެން މި ނައްޓާލަން ހިފި ބުރާގެ މި ކަނާތު ފަޔަށް ބާރު ޖެހިގެން އެ ފައިދަށު ފޭލިފައި އިނީސް ކުރުނބައެއްގެ އޭތި ވިއްސާގެން ދިޔަ ބުރާގެ އަޅުގަނޑު ކަރުވަތަށް މި ފައިކޮޅު މައްޗަށް ހިއްލިފަ މިކޮޅު މި ބޯކޮޅު ތިރިއަށް ދިޔަ ބުރާގެ އަޅުގަނޑު އެހެން ދާން ފެށީ އެގޮތަށް ދިމާވި ވަގުތު އަޅުގަނޑު މިހެން އަތް އެއްލާފަ މިއަތުން އެކެ އިހަލުގެ ގޮޑިއާ އެއްކޮށް އޮޅާލާފަ އަތުން ހިފުނީ އެކެ ނަންނުގެ އެއްޗެއް. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ވެގެން ކަމެއް އެހެން އޮޅާލެވުނީ. އަނެއް އަތުން ދެން އެ ފަނުގެ ހިފެހެއްޓުނީ. އޭރު އޮތީ އަޅުގަނޑު ބޯކޮޅު ވަތަށް. އެ ދުވަސްވަރު ދެން ދޫނި ހިފަން އުޅޭއިރު އެކެ ވަރަށް ބައިވަރު ކުދިންނާއެކީގަ ރައްޓެހި ކުދިން ފިރިހެން ކުދިންނާއެކީގަ އުޅޭއިރު އެކި ކަންތައްތަކު މޫދަށް އެރި މަސް ހިފާ އެކާ ކުދި މަސް ހިފާ ދޫނި ހިފަން ގޮސް އުޅޭއިރު ވަރަށް ބޮޑަށް ބަނޑުހައިވާނެ. އަޅުގަނޑުމެން ގޭގެ ބައްޕައަކީ ވަރަށް ތަނަވަސް މީހެއް ގޮތުގަ އޮންނަނީ. ދެން އެހެންވީމަ މާމަ މި ފޮށިން ލާރި ހޯދައިގެން މާމަ އަތުން އެގޮތަށް ކިޔައިގެން ލާރި އަތުލައިގެން ކަދުރު ގަނެ ހަދާނެ. އޭރު ހުންނާނެ ރަށުގަ ހުންނާނެ ކާޑުގެ ކިޔާ ގެ ރައްޔިތުންގެ. ދެން އެތަނަށް މި އަޅުގަނޑުމެން މާމަ ކައިރިން ލާރި އަތުލައިގެން ގޮސް މި ރުފިޔާއެއް ވަރު، ދޮޅު ރުފިޔާ ވަރު، 2 ރުފިޔާ ވަރު އަތުލައިގެން ގޮސް ކަދުރު ގަނެގެން ކަދުރާ ކާއްޓާ ކެއުން އޮންނާނެ. ދެން އެކަހަލަ ކަންތައްތައް ކުރަން. އެހެން ކުދިންނަށް ދެން އަދި އެވަރުވެސް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑު މާމަ ކައިރި ގޮސް މާމަ އިންނާނެ މި އެ ދުވަސްވަރުގެ އަންހެންވެރިންނާއެކީގަ ޖައްސާ ފަން ވިދެ ހަދާ ތަންތަނުގަ މާމަވެސް އިންނާނެ ފަން ވިންނަން ނޫނީ ރޯނު ވަށަ އެކަހަލަ ކަމެއް. އިނދެ ގޮސް މާމަ ކައިރީގަ ލާރި ދޭށޭ ބުނީމަ ބުނާނެ ދަރިފުޅާ ނެތޭ ލާރި ކިޔާފަ. ދެން އެކަމް އަޅުގަނޑު ހަމަ ހުއްޓާނުލާނަން، ހުއްޓާނުލާ މަސައްކަތްކޮށްގެން ލާރި. މަންމަ ފޯނު މާމަ ރުޅިއައިސްގެން ބުނާނެ ދަރިފުޅާ މީނަ ކިޔަން ފަށާފިއްޔާ ހުއްޓައެއްވެސް ނުލާނެ ކިޔާފަ ފޯނު ތަގޭ ބައްޕަގެ ތަޅުދަނޑި މިއޮތީ ކިޔާފަ ހައްޓަ ހަމަ މި ފޮށީގެ ތަޅުދަނޑި ނަގާފަ އެއްލާ މާމަ ރުޅި. ދެން އެ ދުވަސްވަރު މީހުންގެ ވާހަކައިގަ ޖެހިފަ. ދެން މާމަ އިންނާނެ އޭގެ މަސްތުގަ ޖެހިފަ އިންނާނެ ވާހަކައިގެ ތެރެއިން ދޫކޮށްލާފަ އަންނާކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ ތަޅުދަނޑި އަޅުގަނޑަށް ދޭނެ. ދީފަ ދިނީމަ ދެން އަޅުގަނޑު ހިފައިގެން އައިސް ހުޅުވާފަ ހަމަ އަޅުގަނޑު މި މާމަ ބުނާވަރަށް އަޅުގަނޑު ނަގަނީ. 2 ރުފިޔާ ވޭ، 2 ރުފިޔާ، 1 ރުފިޔާ ވޭ، 1 ރުފިޔާ ނަގަނީ. އެ ލިބޭނެ ފުދޭވަރަކަށް ކަދުރު. ލިބުނީމަ ކަދުރު ގަނެގެން ގޮސް ކުދިވެރިންނާއެކީ ބަހާލައިގެން ކާލާ ދެން ކުޅިވަރު ކުޅެން އުޅޭ މި މޫދަށް އެރި އުޅޭ މި މަސް ހިފަން އުޅޭ ދޫނި ހިފަން އުޅޭ ކުދިވެރިންނާއެކީ އެ ވާހަކަ. ކިޔަވާ ވިދާޅުވުމުގެ ކަންތައްތައް ސްކޫލަށް ވަޑައިގަތުމަށް އެކަންތައްތައް ދިޔައީ ކިހިނެއްތޯ؟ އޭރު އެ އިބްރާހިމް ކިޔާދިންހެން ދެން އަޅުގަނޑުމެން ސްކޫލުގަ އުޅެނީރު އަބަދުވެސް އެންމެ މަތީ ކުލާހުގަ އެކެއް ދޭއް ތިނެއްގަ އަޅުގަނޑު އުޅޭނެ އެންމެ ދަށްވެގެން ވެސް ނޫނީ އެކެއް ނޫނީ ދޭއްގަ އަބަދުވެސް އަޅުގަނޑު ވެސް ވާދަކުރަމުން އައި. ދެން އެހެނަސް ދެން ވަރަށް މި އާދައިގެ ގޮތެއްގަ އުޅެފަ ދެން އެންމެ ފަހުން ރަށު މަދަރުސާއިން އަތޮޅު މަދަރުސާއަކަށް ބަދަލުވި އަޅުގަނޑު އެހެން ރަށަކަށް ދިޔައީކީ ނޫން. އެ ރަށުގަ ހުންނަ އަތޮޅު މަދަރުސާއެއް ގޮތުގަ މާމިގިލީގަ އަޅުގަނޑު މަސައްކަތް ކިޔެވި. ދެން އޭރު މިދެންނެވިހެން މާ ބޮޑު ގިނަ ކަންތައްތައް ކިޔާދެނީކީ ނޫން، ކިޔަވާދެނީކީ ނޫން. އޭރު ޤުރުއާނާ ދީނިއްޔާތާ މި ނަމާދު ކުރަން ދަސްކުރާ އެއްޗިއްސާ ދެން އޮންނާނެ އަރަބި ތާނަ ކިޔުމާ ލިޔުމާ މިކަހަލަ ކަންތައް. ދެން ބައެއް ކަހަލަ ކަސްރަތު އެއްޗިހި ކުރުމާ މިކަހަލަ ކަންތައްތައް އޮންނާނެ. ދެން މާ ގިނަ ދުވަހަކު އެ ފުރުސަތެއް ގަ އުޅޭކަށް އަޅުގަނޑުމެންނަކަށް ނުލިބުނު. ރަށުގަ 4 އަހަރު ވަރު ގާތްގަނޑަކަށް ސްކޫލަށް ގޮސް އުޅެން ލިބުނީ. ދެން 4-5 އަހަރެއް ވަރު ވީ. ދެން ހިސާބުން ދެން މާދިއްޔަށް ގޮސް އެ ރަށުގަ އުޅެފަ، 4 އަހަރު ދުވަހު މާދިއްޔަގަ އުޅެފަ، ދެން އަޅުގަނޑުމެން މި މާލެ އަންނަން ބައްޕަ ކާރީގަ ބުނެގެން، ދަންނަވައިގެން އައިގެން. ދެން ކޮންމެއަކަސް މާލެ އައިސް މާލޭގަ ވެސް ދެން ވަރަށް އެ ދުވަސްވަރު ވަރަށް ނިކަމެތި ހާލުގަ އެންމެން ވެސް އުޅެނީ. ދެން ހަމަ ގޮތަށް އަޅުގަނޑު އައިސް ފުރަތަމަ ނޫރާނީއާގޭގަ ހުރީ. އެގޭގަ ވެސް ޒަކީ ހުންނެވި، މި ރާއްޖެ ރަށަކަށް ސިޔާސީ މައްސަލައެއްގަ ފޮނުވާލާފަ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ. ދެން އައިސް މި ފޮނުވާލާފަ އެ ބޭފުޅާ ގެންނެވިތަނާ އަޅުގަނޑު އައީ. އޭގެ ކުރީގަ އަޅުގަނޑު ބޭބެ ހުރީ އެގޭގަ. ހުރިއިރު، އެހެން އެގޮތަށް ޒަކީގޭގަ ހުރި ދުވަސްވަރު ވެސް ހަމަ މި ދެންނެވިހެން ދިމާވި. ދެން ފަހުން އެންދެރިމާގެ އަޅުގަނޑު ބަދަލުވި. އޭރު އެންދެރިމާގެ ދިޔައިރު، މި ދޮންބެއާ އައްބާހާ ދެބަފައިން ތިބީ ޖަލުގަ އަނެއްކާ ސިޔާސީ މައްސަލައެއްގަ. ދެން އަޅުގަނޑަށް ހަވާލުވެލެއްވި އިލްޔާސް އިބްރާހިމް، އިލްޔާސް ބޭ އަޅުގަނޑުމެން ކިޔާނީ. ދެން އިލްޔާސް އަޅުގަނޑުގެ މި ރަޖިސްޓަރީ ހަވާލުވެލެއްވީމަ ދެން އެގޭގަ ފަހުން ހުރީ. ދެން ހަމަ އެގޭގަ ވެސް ދެން ފުރަތަމަ ކޮޅު އެކަހަލަ ގޮތަކަށް ދިޔަ. ފަހުން ވަރަށް ބުރަ ގިނަ ކަންތައްތަކުގެ ތެރޭގަ އިންވޯލްވެ އުޅެން ޖެހުނީ. ދެން އެ ދުވަސްވަރުގެ ހަމަ ދަތި ހާލު އަޅުގަނޑުމެން އިހްސާސް ވެސް ނުކުރެވޭނެ އިނގޭތޯ. އެހާ ދަތި ދުވަސް މުޅި އެންމެން، ހުރިހާ އެންމެންނަށް ވެސް ގާތްގަނޑަކަށް. އާދެ، ޔުނިވަރސިޓީ ތައުލީމް ހާސިލް ކުރެއްވުމުގެ ފުރުސަތު ލިބިވަޑައިނުގަތަސް މަނިކުފާނަކީ ރާއްޖޭގެ ހުރި އެންމެ ބޮޑު އެއް ކޮލެޖްގެ ބާނީ. މި އެ ދަތިކޮށް އުޅުއްވި ވާހަކަ ފާހަގަކުރެއްވި. އަދި އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ ނޫނިއްޔާ މަނިކުފާނުގެ ދިރިއުޅުއްވުން ދިރާސާ ކުރެއްވި ބޭފުޅެއްގެ ބަސް އަޅުގަނޑުމެން މިހާ ހިސާބުން ގެނެސްދޭނަން. ގާސިމް އިބްރާހިމް މި ކްލާސްތަކަށް ވަޑައިގަންނަވައިގެން މި ކާތިބުކަމުގެ ސަނަދު ނެންގެވި، ސެކްރެޓަރީ ކަމުގެ ސަނަދު ނެންގެވި. އަދި އެއަށްފަހު އިނގޭތޯ ގާސިމް އިބްރާހިމް ހުންނާނެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ހިސާބު އިލްމުގެ މައްޗަށް. އެހެންވީމަ، އަދި ވިޔަފާރީގެ ދާއިރާގަ ވެސް އޭނާގެ ހަމަ ކުޑައިރުވެސް ޝައުގުވެރިކަން ހުރި. އެހެންވެ އޭނަ ބޭނުންފުޅުވީ އެލްސީސީ ހައްދަވަން. އެލްސީސީއަކީ ލަންޑަން ޗޭމްބަރ އޮފް ކޮމާސް. އެ ދުވަސްވަރު މަޖީދިއްޔާ ނޫނީ އަމީނިއްޔާ، ހާއްސަކޮށް މަޖީދިއްޔާ ސްކޫލްގަ އަޅުގަނޑު ވަގުތުގަ މަޖީދިއްޔާ ސްކޫލްގެ ގްރޭޑް މި 7 ނިންމާފަ، 8ކަށް ދާ ކުދިން ބައިބަޔަށް ބެހިގެން ދާއިރު ދާނީ، އެއްބައި ކުދިން ދާނީ ލަންޑަން ޗޭމްބަރ އޮފް ކޮމާސްއަށް. އެހެންވީމަ އެގޮތުން މި ލަންޑަން ޗޭމްބަރ އޮފް ކޮމާސްއަކީ އޭރު ރާއްޖޭގަ ކުދިން ކިޔަވަމުން ގެންދިޔަ މާއްދާއެއް، ކިޔަވަން ގެންދިޔަ ދާއިރާއެއް އެއީ. މި ދާއިރާގަ މި ކިޔެވުމަށްޓަކާ އެ ދުވަސްވަރު ސްކޫލަކަށް، ދެތޯ، އިންގްލިޝް މީޑިއަމް ސްކޫލަކަށް ނުއެއް ދެވޭނެ. އެހެންވީމަ ގާސިމް އިބްރާހިމް ކިޔަވާ ވިދާޅުވީ ޓީޗަރެއްގެ ކާރިއަށް ގޮސްގެން. ޓީޗަރުންގެ ކާރިއަށް ގޮސްގެން އޭނަ މި ކިޔަވާ ވިދާޅުވީ އެލްސީސީއަކީ. ގިނަ ދުވަސްތަކެއް ވަންދެން ކިޔަވާ ވިދާޅުވި. އެހެންނަމަވެސް އެ ކޯސް ފުރިހަމަ ކުރެވޭ ގޮތެއް ނުވީ ފައިސާގެ ދަތިކަމަށްޓަކާ. އެހެންވެ ގާސިމް އިބްރާހިމަށް މަޖުބޫރުވީ ސަރުކާރަށް ވެދެވަޑައިގަންނަވަން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ސްކޫލް ކުދިންނަށް ނަސޭހަތް ދޭއިރުވެސް ބުނަމު މި ހުރަސްތަކާ ދިމާވާނެ. އެހެންނަމަވެސް މޮޅު ކުއްޖަކީ ހުރަސްތައް މި ފުރުސަތުތަކަށް ބަދަލު ކުރަން އެނގޭ ކުއްޖާއެއް. އެހެން އަޅުގަނޑުމެންނަކަށް އެ ކިޔައެއް ނުދެވޭ ކޮބާތޯ ހުރަސްތައް ފުރުސަތަށް ބަދަލު ކުރާނެ. ގާސިމް އިބްރާހިމް އަމަލީ ގޮތުން ދެއްކެވީ. އެއީ މި ގާސިމް އިބްރާހިމް ހުންނެވީ މި ދިވެހިރާއްޖޭގެ ޗޭމްބަރ އޮފް ކޮމާސްގެ ވިޔަފާރިވެރިން ޖަމިއްޔާގެ ރައީސަކަށް ހުންނެވި ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ލިބުނީ މި ސާކް ޗޭމްބަރ އޮފް ކޮމާސް އެންޑް އިންޑަސްޓްރީގެ ޗެއާއަކަށް ނޫނީ ޕްރެޒިޑެންޓަކަށް ވާން ދިވެހިރާއްޖެ ފުރުސަތު ލިބުނީ. އެއީ ދެން އެކި ޓާން އަންނަމުން އައިސް ދިވެހިރާއްޖޭގެ ލިބުނު ފުރުސަތު. އެ ފުރުސަތުގަ ގާސިމް އިބްރާހިމް ބޭނުންފުޅުވީ ރަނގަޅަށް އިނގިރޭސި ބަހުން ވާހަކަ ދައްކަން ދެނެވަޑައިގަންނަވާ ތަޖުރިބާ ހުރި މޮޅު ބޭފުޅަކު ފޮނުއްވަން. އެހެންނަމަވެސް، ހިތާމަޔަކަށް ދިމާވި ގޮތަކީ އެއްވެސް ބޭފުޅަކު އެއްބަސްވެވަޑައިނުގަތީ އެ މަގާމަށް ސާކް މި ޗޭމްބަރ އޮފް ކޮމާސްގެ ރައީސަކަށް ވަޑައިގަންނަވަން. ދެން އެހެންވީމަ ގާސިމް އިބްރާހިމް ވަރަށް ބޮޑަށް ޚިޔާލު ކުރައްވާފަ އޭނާގެ ކަލަ ޗެލެންޖްތަކާ ގާސިމް އިބްރާހިމް ކުރިމަތިލަވާ. ގާސިމް އިބްރާހިމް ބޭނުންފުޅުވަނީ އެ ބަދުނާމް ރާއްޖެ ލިބޭކަށް، ރާއްޖޭ ބޭފުޅަކު ކުރިމަތިލުމުގެ ބަދުނާމް ރާއްޖެ ލިބޭކަށް ބޭނުންފުޅެއް ނުވޭ. އެހެން ގާސިމް ހަމަ ގަސްތު ކުރެއްވީ އަމިއްލައަށް ވަޑައިގަންނަވަން. އެއީ ގާސިމް އިބްރާހިމަށް އިނގިރޭސި ބަސް ކިޔެވުމުގެ މުހިއްމުކަން، އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކުމުގެ މުހިއްމުކަން ވިސްނިވަޑައިގަންނަ ހިސާބަކީ. އެހިސާބުން މި ސާކް ޗޭމްބަރ އޮފް ކޮމާސްގެ ޖަލްސާތަކުގަ ޗެއާ ކުރެއްވޭ ވަރަށް ގާސިމް އިބްރާހިމް އިނގިރޭސި ބަސް ދަސްފުޅު ކުރެއްވި. އާދެ، މި އަޅުގަނޑު މާލެއަށް އައިސް ފުރަތަމަ ޒަކީގެ ހުރި ދުވަސްވަރު އާލިޔާ ސްކޫލަށް އަޅުގަނޑު ދިޔައީ. ދެން އެހެނަސް ވީގޮތަކީ އަޅުގަނޑުގެ މަންމަމެން ބައްޕަމެންނަކަށެއް އަޅުގަނޑަކަށް މި ނުދެއްވުނު މި އެ ޔުނިފޯމާ އެތަނަށް ދައްކަން ޖެހޭ ފީއާ މި ކަންކަމެއް. ދެން އެހެން އެކަމަކު ނުދެވުނު. ދެން ނުދެވިގެން ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހު އަޅުގަނޑު ގޮސް ދެން އެތަނަކަށް ނުދެވިގެން ހުއްޓާލާފަ. ދެން މަސައްކަތް ކުރީ އިނގިރޭސި މުހައްމަދު ޒަކީގެ އަރިހުން އިނގިރޭސި ކިޔަވަން އެބޭފުޅާ އަޅުގަނޑުމެންނަށް އިނގިރޭސި ފިލާވަޅު ނަގާދެނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހިސާބު ޖެހުމަށް އެ ބާވަތު ކަންތައްތައް ގެންދިޔައީ މޫންލައިޓް މި ނައިޓް ކްލާސް ކިޔާ ކުލާހަކަށް އަޅުގަނޑު ދިޔައީ. ދެން އަދި އެތާ ކިޔަވާދޭން އުޅުއްވި އަޅުގަނޑުގެ ކޭޝިއަރެއް އޭދަފުށީ މުހައްމަދު ހަސަން އަޅުގަނޑު ހިސާބު އެއްޗެހި ދަސްކޮށްދެއްވި، އަލީ މާހިރު ދަސްކޮށްދެއްވި، އަދި އަރަބި ތާނަ ލިޔަން ދަސްކޮށްދެއްވުމުގަ މުހައްމަދު ހަސަން އަޅުގަނޑަށް ދަސްކޮށްދެއްވި. ދެން ފަހުން ފަހުން އައިސް ދެން ޓިއުޝަން ކްލާސްތަކަށް އަޅުގަނޑު ދިޔައީ. އަމިއްލަ މުދައްރިސުން ކައިރިއަށް ގޮސް ކިޔެވި، ދަސްކުރީ. ދަސްކޮށްގެން ގޮސް މި އަލީ މާހިރު އަރިހުން އެ ބޭފުޅުން، އެ ބޭފުޅާއަކީ ވަރަށް ތައުލީމީ ހިސާބު ވެސް އިލްމު ވެސް މޮޅު ބޭފުޅެއް. ދެން ގޮސް ދެން ހުރިހާ ސަނަދުތަކެއް އަޅުގަނޑު ނެގި އެ ދުވަސްވަރު. މި އެއް ނަންބަރު ކާތިބު ކަމުގެ ސަނަދު، ސެކްރެޓަރީ ކަމުގެ ސަނަދު، ދެން ގޮސް ތަފާތު ދާއިރާތަކުން އެކި އެކި މުދައްރިސް ކަމުގެ ސަނަދު، މި އެހެން ގޮސް ތަފާތު ދާއިރާތަކުން ވަރަށް ބައިވަރު ސަނަދު އަޅުގަނޑު ނެގި. ނަގައިގެން ދެން އަޅުގަނޑު ގަސްތު ކުރީ ދެން އާމްދަނީ ހޯދާނެ މަސައްކަތެއް ކުރަން. ދެން ބައްޕަ ވެސް މަހަކު 20 ރުފިޔާ އަޅުގަނޑަށް ދެއްވަނީ މުޅިއެކު. އެ އަޅުގަނޑު ކްލާސް ފީއަށާ އަޅުގަނޑުގެ ހެދުމަށާ ހުރިހާ ކަމަކަށް. ދެން އެ ލާރިކޮޅު ބޭނުންކޮށްގެން ކުރެވުނު ކަމެއް ކުރީ. ދެން އެހެންވީމަ ވަރަށް ބުރަކޮށް މި ވަރަށް ގިނަ ރައްޓެހިން ވެސް މި އެ ދުވަސްވަރު އެކެ ޒުވާން އުމުރުގަ ބޮޑުވަމުން އައި ދުވަސްވަރު ވީމަ ވަރަށް ބޮޑަށް ބަނޑުހައިވެ. އެހެނަސް މި ހަމަ ޕޯޝަންކޮށް މި ވަކި ވަރަކަށް ސައި ވެސް މި ހެނދުނު ވެސް ލިބޭނީ. ދެ ޖޯޑު ފާރޮއްޓާ ކަޅުސައިތައްޓަކާ ލިބޭނީ. އެ ދުވަހު ހުރިހާ ކުދިން ވެސް އުޅުނު ހާލު އެއީ. އަދި މާލޭގެ ވެސް ހުރިހާ ގިނަ ގޭގޭގަ ކަންތައްތައް އޮންނަ ގޮތް އެއީ. ދެން އެހެނަސް ވަރަށް ބޮޑަށް ބަނޑުހައިވެ. ދެން އެކެ މަސައްކަތްތަކުގަ އުޅެންޖެހޭ، އެކެ ބާޒާރަށް ގޮސް އެއްޗިހި ގަތުމާ ގިނަ ފަހަރަށް މުޅިން ހިނގާފަ އުޅެންޖެހޭނެ. އަނެއްކޮޅުން މި ގޭގޭގަ މި ދެން ގޭގޭ ކުރަންޖެހޭ ހުރިހާ ބާވަތެއްގެ މަސައްކަތްތައް ކުރަމުން ގެންދިޔަ. އެހެންވެ ވަރަށް ބޮޑަށް އެއްޗިހި ދޮވުން، މި ފާޑު ފާޑުގެ ކަންތައް ކުދިން ސްކޫލަށް ގެންދިއުން، ދެން މި ކަހަލަ ހުރިހާ ކަމެއް އުޅެން ދިމާވެ. ދެން އެގޮތަށް މިހެން އުޅެމުން އުޅެމުން ގޮސް މި އަޅުގަނޑުގެ ބެކްގްރައުންޑް ހިސާބަށް ދިޔައީ. ދެން ފަހުން ހޮސްޕިޓަލަށް ވަދެ، ހޮސްޕިޓަލްގަ ވެސް އަޅުގަނޑު މި އެއީ 69 ވަނަ އަހަރު ގަވަމެންޓް ހޮސްޕިޓަލްގެ ބަޖެޓް ކްލާހަކަށް އަޅުގަނޑު ވަނީ. ދެން އެތަނުގަ އަޅުގަނޑު އުޅެމުން އައިސް އެކައުންޓެންސީ ކުލާހެއްގަ އަޅުގަނޑު ބައިވެރިވެގެން އެކައުންޓެންޓްކަން އިސްމާއިލް ފަތުހީ ކިޔަވާދެއްވި. ދެން އޭގެވެސް އެންމެ ފައިނަލް އެގްޒާމް ތައްޔާރު ހުރިހާ ކަމެއް ރެޑީވެފަ އަޅުގަނޑު އެކްސިޑެންޓް، ސައިކަލް އެކްސިޑެންޓެއް ވެގެން އެގްޒާމްގަ އަޅުގަނޑަށް މި ދެން ހަމައެކަނި ބައިވެރި ނުވެވުނު. އެހެނަސް އެހެން ހުރިހާ އެއްޗެއް އެ ހިސާބަށް ގޮސް ނިމުނީ. ދެން އަޅުގަނޑު އަތުގަ މި އެކައުންޓެންޓް ކަމުގެ ސަނަދެއް ނެތް. ދެން އެކަމަކު ސަނަދު ނެތަސް އެއީ ހަމަ އެކްސިޑެންޓް ވެގެން އަޅުގަނޑު މި ދިމާވީމަ އޭގަ ބައިވެރި ނުވެވުނީ، ނުވެވުނީމަ އަޅުގަނޑަށް ނުލިބުނީ. އެހެނަސް އެ ހަމަ އެއްވަރަށް އަޅުގަނޑަށް ދަސްވެފަ ހުންނާނެ އެކައުންޓެންސީ، ބުކް ކީޕިން އާ އެއްޗެހި. މެލޭޝިއާގެ އޯޕަން ޔުނިވަރސިޓީން ދެއްވި މި ޕީއެޗްޑީއާ ނޫނީ އޮނަރަރީ ޕީއެޗްޑީއާ ދޭތެރޭގަ ކޮން ގޮތަކަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި އެ ދަރަޖައަކީ ކިހިނެއް ލިބިވަޑައިގެންނެވި ދަރަޖައެއްކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި އޭގެ އިތުރަށް އަޅުގަނޑަށް މި މެލޭޝިއަން އޯޕަން ޔުނިވަރސިޓީން އެންމެ ފަހުން އަޅުގަނޑަށް ލިބުނު އޮނަރަރީ ޕީއެޗްޑީގެ މި ލަގަބަކީ އެންޓަޕްރެނިއަރޝިޕްގެ ރޮނގުން އެ ބޭފުޅުން ދެއްވާފަވާ. ދެން އެއީ، ދެން އެނގިވަޑައިގަންނަވާނެ މެލޭޝިއާގެ އެންމެ ބޮޑު ދެވަނަ ޔުނިވަރސިޓީ. ދެން އަނެއްކޮޅުން މި ވަރަށް ރެކޮގްނިޝަން ބޮޑު، ވަރަށް ހައިބަތު ބޮޑު ޔުނިވަރސިޓީއެއް. ދެ ބޭފުޅުން ވަރަށް ރަނގަޅަށް ބައްލަވާފަ ދެއްވި. ދެން އަޅުގަނޑުގެ ހުރިހާ އެކްޓިވިޓީސްތަކަކާ ހުރިހާ ކަންތައް އިވެލުއޭޓް ކުރުމަށްފަހު ދެ ބައްލަވާފަ އަޅުގަނޑަށް ދެ ވަނީ ދެއްވާފަ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑަށް އިންޓަރނޭޝަނަލް ތިން ރެކޮގްނިޝަން ލިބިފަވޭ. އެ ލައިފް އެޗީވްމަންޓް އެވޯޑާ، ދެން އެޑިއުކޭޝަންގެ ދާއިރާއިން ނާ އެކި ރޮނގުން އަޅުގަނޑު ކޮށްފައިވާ ހިދުމަތާ އަދި ހަމަ މެލޭޝިއާ އޯޕަން ޔުނިވަރސިޓީން އަޅުގަނޑަށް ފުރަތަމަ ދެއްވި އެންމެ މި ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގެ ވެރިންނަށް އަރުވާ ފިލަންތްރޮޕިކް އިންސާނިއްޔަތަށް އަދި އެނޫންހެން ރޮނގު ރޮނގުން ލީޑަޝިޕްގެ ރޮނގުން މަސައްކަތް ކުރާ މީހުންނަށް ދޭ އެންމެ މަތީ އެވޯޑް މެލޭ އޯޕަން ޔުނިވަރސިޓީން އަޅުގަނޑަށް އަރުވާފަވޭ. އަދި އޭގެ އިތުރަށް އެންމެ ފަހުން ރާއްޖޭގެ ބޭއްވުނު ވޯލްޑް ޓޫރިޒަމް އޯގަނައިޒޭޝަނުން ބޭއްވި އެވޯޑް މި ސެރެމަނީގަ ވެސް ޕެރެޑައިސް އައިލެންޑުގަ ހިނގާދިޔަ އަޅުގަނޑަށް ވަނީ މި ވަރަށް މަތީ މި އޮނަރ ނުވަތަ މި އެވޯޑެއް ދީފަ. ސިޔާސީ ދާއިރާގެ އިތުރަށް މަނިކުފާނަކީ ހަމަ ވިޔަފާރިވެރިއެއް، ވިޔަފާރިވެރިއެއް ގޮތުގަ ވެސް ހަމަ ރާއްޖޭގެ ގިނަ ބަޔަކު ދަންނަ ބޭފުޅެއް. މި ކިހާ ހިސާބަކުންތޯ ވިޔަފާރީގެ ތެރެއަށް ވަދެވަޑައިގެންނެވުނީ؟ ކިހާ ހިސާބަކުންތޯ ވިޔަފާރި ކުރައްވަން ފެއްޓެވީ؟ އަޅުގަނޑު ވިޔަފާރީގެ ދާއިރާ ފެށީ 1976 ވަނަ އަހަރު. މި ދެންނެވި މަރުހަލާތައް ނިންމާފަ، އެމްޖީބީއެސް ނަންބަރުގަ އުޅެފަ، ދެން އެތަނުން ނިމިގެން އައިސް، ދެން އަލީ އަބްދުﷲ އަރިހުގަ އުޅެފަ، ސްޓޭޓް ބޭންކް އޮފް އިންޑިއާއިން 15,000 ދިވެހި ރުފިޔާގެ ލޯނެއް އަޅުގަނޑު ނަގައިގެން، އަޅުގަނޑު ވިޔަފާރި ފެށީ 1976 ވަނަ އަހަރުގެ ތެރޭ. އޭރު ދެން އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވިޔަފާރި ފުރަތަމަ ފެށީ ވެސް. ފަށައިގެން އައިސް އެތައް އަހަރެއް ފަހުން އަޅުގަނޑު މި ވިލާ ޝިޕިން އެންޑް ޓްރޭޑިން ކޮމްޕަނީ ރަޖިސްޓްރީ ކުރީ. ދެން އެގޮތަށް އެ 15,000 ދިވެހި ރުފިޔާގެ ލޯން ނަގައިގެން އައިސް 12 އަހަރު ދުވަހު ތެރޭގަ ރާއްޖޭގެ ހިނގާ އެންމެ ބޮޑު ފައިދާއެއް ލިބޭ ވިޔަފާރިއެއް ގޮތުގަ ހަމަޖެހިގެން ދިޔަ ﷲ އިރާދަ ކުރެއްވިއްޔާ. ވަރަށް ބުރަ މަސައްކަތުން އަޅުގަނޑު މަސައްކަތް ކޮށްގެން ކުރިއެރީ. މި އެމްޖީބީއެސް ނަންބަރުގެ މެނޭޖަރަކަށް އޮންނައިރުވެސް އަބަދުވެސް އޭރު އޮންނާނެ ބޯނަސް ސިސްޓަމެއް އޭރު ހަމަޖައްސަވާފަ ސަރުކާރުން. އެ ބޯނަސް ސިސްޓަމްގެ ތެރެއިން މި 25,000 ރުފިޔާއަށް ވުރެން އިތުރަށް ކުރާ ވިޔަފާރިއަކުން 2% ބައި ދެއްވާނެ މި ސަރުކާރުން. އެތަނުގެ ތިން މުވައްޒަފުންނަށް މުސާރައިގެ ނިސްބަތުން ބަހަން. އެހެންވީމަ، އެގޮތަށް ލިބޭ އަޅުގަނޑުމެން އަބަދުވެސް އެއްވަނަ ނުވަތަ ދެވަނައަށް އަޅުގަނޑު އަންނާނެ. ގިނަ ފަހަރު އެއްވަނައިގަ އުޅޭނެ އަޅުގަނޑު ކޮންމެ މަހަކުގެވެސް ވިޔަފާރި ނިމޭއިރު. އެ ދެން ރޭގަނޑު ހަތަރު ދަމު ދެން މަސައްކަތް ކުރާނެ އަޅުގަނޑު ހަވީރު ތަން ނިންމާފަ ތަންތަނަށް ގޮސް ވިޔަފާރި ހޯދަން އެކި އެކި އޮފީސްތަކުގެ ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާ ދެން އެކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑު އުޅެފަ ކޮންމެ ދުވަހަކުވެސް ތިން ހަތަރު ގަޑިއިރު އެކަމުގަ އަޅުގަނޑު ހޭދަކުރާނެ. އެހެންވީމަ ހުރިހާ އޮފީސްތަކަކުން ވެސް އެއްޗިހި ގަންނަން އަންނައިރު ފުރަތަމަ އަޅުގަނޑުގެ މި ފިހާރައިން އަންނާނެ އަގު ޖައްސަން އަންނައިރު. ދެން އެހެންވީމަ އެކަހަލަ ގޮތްގޮތުން ވަރަށް މި ރަނގަޅަށް ވިޔަފާރީގެ ތެރެއިން މަސައްކަތް ކުރެވުނީމަ އެގޮތަށް ދިޔަ. ދެން އެގޮތަށް ލިބުނު ލާރިންނާ އެއްކޮށް އަޅުގަނޑު ގޯތި ހިއްކި، ހިއްކައިގެން ގޯތި މޯގޭޖް ކޮށްފަ ނެގި ދެ 15,000 ރުފިޔާ އެ މާފަންނު ވިލާ. ދެން އޭރުއްސުރެން ފެށިގެން ވެސް އަޅުގަނޑު މި ކިޔާދިން އެންމެ ސަރުކާރުގަ އުޅުނު ދުވަސްވަރު، މި ހޮސްޕިޓަލްގަ އުޅުނު ދުވަސްވަރުން ފެށިގެން ވެސް އަޅުގަނޑަށް ވެވުނު މިންވަރަކުން މި ބަލި މީހުންނަށާ މީސްމީހުންނަށް އެހީތެރި ވެދިނުމަކީ އަޅުގަނޑަށް ހަމަ ކުރެވޭ ކަމެއް. ދެން އޭރަކު ހުރި ވަރަކުން އޭރަކު ކުރަނީ. އެ ދެން އެކަން އެންމެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް އަށަގެންފަ މިހިރީ އަޅުގަނޑުގެ ބައްޕަގެ ފަރާތުން. ބައްޕައަކީ ވެސް ބައްޕަ ކާރީގަ މީހަކު އައިސް ކަމަކު އެދިއްޖިއްޔާ ދެން އޭނަ ކޮންމެސް ގޮތަކަށް ކޮންމެސް މިންވަރެއް ކަންތައްތަކުގެ އެހީތެރިވެ ދިނުން އެއީ އޭނަގެ އާދައެއް. ދެން އަޅުގަނޑު ދެން ވަޒީފާ އަދާކުރަން ފުރަތަމަ މި ޖެހުނީ ހޮސްޕިޓަލްގަ. ދެން އެތަނުގަ އިންޗާޖަކަށް ފަހުން އައިސް އެތަނަށް ވަންތަނާ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ނުވަނީސް އެތަނުގެ އެންމެ އިސްމީހަކަށް އަޅުގަނޑު މޫސާދީމެން އަދި މޭޓްރަން ވެސް މޫމިނާ ވެސް ހަމަޖައްސަވާފި. އެ ބޭފުޅުން އެއްވެސް ކަމެއް ނުކުރައްވާ ހިސާބަށް ހިނގައްޖެ އަޅުގަނޑު ކުރެން އައްސަވާ ނުވަތަ އެ ބޭފުޅުން ކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް ވިއްޔާ މި އަޅުގަނޑު ކައިރީ ވިދާޅުވެގެން ކަންތައް ކުރައްވާ ހިސާބަށް ވަރަށް ބޮޑަށް އިތުބާރު އުފެދުނީމަ. ދެން ވީ ގޮތަކީ ދެން މީހުންގެ ރުއިމާ މި ބަލި މީހުން އައިސް ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރުމާ ދެން މިކަހަލަ ބަލި މީހުންގެ ކަންތައްތައް ވެސް ރެޔާ ދުވާލު އޭގެ ތެރޭގަ އުޅެވެން ފެށީމަ އެހާ ޅަ އުމުރުގަ ވަރަށް މި ސިކުނޑި ތާޒާކޮށް ހުރި ދުވަސްވަރެއްގަ އެއްވެސް ކަހަލަ ތަފާތު އެހެން ކަހަލަ ޚިޔާލުތަކުން ނެތް އިރެއްގަ މިގޮތަށް މި އިހުސާސްތައް ދިމާވުމާ އަނެއްކާ އަޅުގަނޑުމެންގެ އާއިލާގެ ވަރަށް ގިނަ މީހުންނަށް މި އެކެ ނިކަމެތިކަން އިހުސާސް ކުރެވި އެމީހުން މަރުވެ ދިޔުމާ މި ބަލި އެ މީސް މީހުން މަރުވެ ދިޔައީ ބޭސް މިއަދުގެ ދުނިޔޭގަ ބަލާލާއިރު ހަމަ އޭރުވެސް ވިސްނޭ އެމީހުންނަށް ބޭސްފަރުވާ ލިބުންނަމަ އެމީހުން އަދި މަރު ނުވާނެކަން. ދެން އެގޮތަށް އެ ވިސްނުން އައުމާ ދެން މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ކަމަށް ވެދާނެ. ދެން އަޅުގަނޑަށް ކޮންމެއަކަސް މި މީހުންނަށް އެހީތެރިވުމުގެ ކަންތައްތައް އަޅުގަނޑަށް ވެވުނު މިންވަރަކުން އަބަދުވެސް އޭގެ މެކްސިމަމްކޮށް އަޅުގަނޑު ކޮށްދެމުން އަޅުގަނޑު ދަނީ. ދެން މިދެންނެވިހެން ކިޔެވުމުގެ މުހިއްމުކަމާ އެކަންކަން ދެން ކުރީއްސުރެ ވެސް އެނގޭ ކިހާ މުހިއްމު ކަމެއް. އެހެނަސް ފުރުސަތު ނުލިބިގެން ދިޔާމަ ދެން އެކަން އަޅުގަނޑު ފުރިހަމަޔަށް ޔުނިވަރސިޓީ ތައުލީމް ހާސިލް ކުރަން އެތަނަށް ޔުނިވަރސިޓީއަށް ގޮސް އެ ތައުލީމް ހާސިލް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ނުލިބުނަސް، އެހެނަސް އެހެން ގޮތްގޮތުން ﷲ އިރާދަފުޅު ކުރެއްވި އިކުއަލަންޓް އަޅުގަނޑު ދަންނަވާނީ ތަޖުރިބާ އަޅުގަނޑު މަސައްކަތް ކޮށްގެން ރެޔާ ދުވާލު ކުރެވުނު ބުރަ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ﷲ އިރާދަ ކުރެއްވިޔާ އެކަން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ކުރެވޭ ކަމަށް އަޅުގަނޑު ހިތްހަމަޖެހުން އެބައޮތޭ. އެހެން މި ދެންނެވީ ދުވަހަކުވެސް ބައިނަލްއަގްވާމީ އަޅުގަނޑު ކުރި އެގްރިމެންޓްތަކާ ވިޔަފާރި މުއާހަދާތަކާ އެއްބަސްވުންތަކުގަ އަދި ސާކް ޗެމްބަރުގަ އުޅުނުއިރުވެސް އަދި މި އަޅުގަނޑު އަމިއްލަ ގޮތުން ހުރި ވިޔަފާރީގެ އެގްރިމެންޓްތަކާ މި ކަންތައްތަކުގަވެސް އަޅުގަނޑު ހަމަ މި އެއްޗިހި ބަލާ ހަދާފަ އެއްބަސްވެފަ ހުންނަނީ. ދުވަހަކުވެސް އަޅުގަނޑަށް މި އަދި އެނޫންވެސް އަމިއްލަ ފަރާތްތަކާ ކުރެވޭ އެއްބަސްވުންތަކުގަވެސް އަޅުގަނޑަށް ދުވަހަކުވެސް މީހަކަށް ލަނޑެއް ދެވޭ ކަހަލަ ގޮތަކަށް މީހަކަށް އެގްރިމެންޓެއް ބަޔަކާ އެކީ ކުރެވިފަކަށް ނެތް. އަދި ނުކުރަން. އާދެ، މި ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ، ހަމަ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ވަރަށް ބޮޑު ބިޔަ އިންވެސްޓްމަންޓެއް ސަން އައިލެންޑް ރިސޯޓްގެ އިންވެސްޓްމަންޓަކީ ވެސް. އަޅުގަނޑު މިހާ ހިސާބުން ސަން އައިލެންޑްގެ ޖެނެރަލް މެނޭޖަރ އަދި މަނިކުފާނާއެކު ވިޔަފާރީގަ ވަރަށް ގާތްކޮށް އުޅުއްވާ ބޭފުޅެއްގެ އިންޓަވިއު ގެނެސްދޭނަން. އަޅުގަނޑަށް މި ގާސިމް އިބްރާހިމްގެ ވިޔަފާރީގެ ތެރެއަށް ވަދެވުނީ ހަމަ އަޅުގަނޑަށް ފެނުނީ ވިލާގެ އޮތް ޕޮޓެންޝަލް، ދިވެހި ޒުވާނުންނަށް ވިލާގަ ހުޅުވާލަދީފަ އޮތް ޕޮޓެންޝަލް. މިސާލަކަށް ދިވެހިރާއްޖެ އަޅުގަނޑު މިދެންނެވީ ދިވެހިރާއްޖޭގަ މިވަގުތަށް، އޭރުގަ ހަމަ ގައިމުވެސް 1998 ހިސާބުގައި، އަށެއްގަ ސަން އައިލެންޑް ހުޅުވީ އިނގޭތޯ. އޭރުގެ ވެލިއުއިން ބަލާއިރުގަ އޭރު ދިވެހިރާއްޖޭގަ އުފެދުނު އެންމެ ބޮޑު ބިޔަ އިންވެސްޓްމަންޓް އެއީ ސަން އައިލެންޑަކީ. މިހާރުގެ ފޭސް ވެލިއުން ބަލަންޏާ 200 300 މިލިއަން ޑޮލަރުގެ ޕްރޮޕަޓީއެއް އިނގޭތޯ. ބަލާއިރުގަ މި ތިބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ 22 އަހަރުގެ ޒުވާނަކަށް މި އެތަން އެތައް ސަތޭކަ މިލިއަން ޑޮލަރެއްގެ ޕްރޮޕަޓީއެއް ހިންގަން ދިވެއްސަކަށް ހަވާލެއް ނުކުރާނެ ދެއްތޯ. މި ދިވެހިން އެމްޕަވާ ކުރަން ބޭނުންފުޅު ނުވާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން ލިބިއްޖެ ހިސާބުން ފެށިގެން އަޅުގަނޑަކީ ބްލަޑް ރިލޭޝަންއެއް ވެސް ގާސިމާ އޮތް މީހެއް ނޫން. ދެން މެނޭޖްމަންޓް ވެރިކަމުގަ އެބޭފުޅާ ގެންގުޅުއްވާ މި ސްޓައިލްތައް ވަރަށް ތަފާތު އިނގޭތޯ. މިސާލަކަށް، ބުރަ މަސައްކަތުގަ މެނޭޖްމަންޓް ޓީމް ގޮވައިގެން އަދި މަސައްކަތު މީހުން ވެސް ގޮވައިގެން އަމިއްލަފުޅަށް ކަންކަމުގެ އިރުޝާދު ދެއްވަމުން ގާސިމް އުޅުއްވާނެ. ހަމަ ވަރަށް އާދައިގެ މީހުންނަށް އެކްސެސް އޮންނާނެ. މިސާލަކަށް އާދައިގެ މީހުންނަށް މި ދެންނެވީ ވިޔަފާރީގެ ދެން ހުރިހާ މީހުންނަކީ ބޮޑެތި މީހުންނަކަށް ވެސް ނުވާނެ. ދެއްތޯ އަދި ސުޕަވައިޒާސް ނޫނީ މިޑްލް މެނޭޖާސްއަކަށް ވެސް ނުވާނެ. އެހެންނަމަވެސް ވަރަށް އާދައިގެ މީހުންނަށް ވެސް މަނިކުފާނުގެ ސީދާ އިންސްޓްރަކްޝަން ދެއްވާނެ. އިނގޭތޯ ދެން ގާސިމާ ބައްދަލު ކުރައްވަން މި އެޕޮއިންޓްމަންޓެއް ހައްދަވަން ޖެހޭ ބޭފުޅެއް ނޫން ގާސިމަކީ. އެކްސެސިބަލް، ކޮންމެ މީހަކަށް ވެސް ކޮންމެ އިރެއްގަ މި އެބޭފުޅާ ކޮންޓެކްޓް ކުރެވޭ ބޭފުޅެއް ގާސިމަކީ. ދެން ވަރަށް ގިނަ ވަގުތު މަސައްކަތުގަ ހޭދަ ކުރައްވާ. ދެން އަޅުގަނޑަށް ފެންނަ ވަރަށް އާދަޔާ ހިލާފް ސިފައެއް މި ހާއްސަކޮށް މާމިގިލީގެ އެއާޕޯޓް ހަދަމުން ދިޔައިރުގަ އަދި އެމަނިކުފާނު ކޮންމެ ޕްރޮޖެކްޓެއްގެ ޕްރޮޖެކްޓް ދުވަސްވަރު ހުންނާނެ މި މުވައްޒަފުން ކާން ހަދާ ހުންނަ ވަކި ތަނެއް. ޕްރޮޖެކްޓު ނިމިގެން ދާއިރުގަވެސް އަދި ޕްރޮޖެކްޓުގެ ތަފާތު ސްޓޭޖްތަކުގަވެސް މި އެމަނިކުފާނު ފަރިއްކުޅުއްވާނެ ހަމަ އެ ތަނުން، ހަމަ އެ މުވައްޒަފުން ކެއުމަށް ހުންނަ އެއްޗިހި ވަކި އެއްޗެއް ހައްދަވައިގެން ވެސް ހަމަ މި މުވައްޒަފުންނަށް ވެސް ދެއްވަން ބޭނުންވާ މެސެޖަކީ، ކޮންމެ އިރެއްގަ އެބޭފުޅުންނަށް ވެސް އެކްސެސް ވެވޭ އަދި ހަމަ އެބޭފުޅުންގެ އެ މާހައުލަށް ކޮންމެ އިރެއްގަވެސް މި ވަދެ އުޅޭ ފިޓުވާ ބޭފުޅެއްކަން ގާސިމް އިބްރާހިމަކީ. ވަރަށް ދަންނަވަން މިއުޅޭ އެއްޗަކީ ވަރަށް ހަމްބުލް، ވަރަށް މަޑުމައިތިރި ހަގީގަތުގަ ބޭފުޅެއް ގާސިމް އިބްރާހިމަކީ. އިނގޭތޯ ދެން ވަރަށް ބޮޑަށް އޮތޯރިޓީ ކަންކަމުގަ ދެއްވާ މި ހިއުމަން އެމްޕަވަރމަންޓުގެ ހަމަ ލާމަސީލު މިސާލެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަގީގަތް ވާނީ ހަގީގަތެއް ނޫންތޯ؟ ދެން އަޅުގަނޑު ކޮންމެހެން އެއްޗެއް މާބޮޑު އެއާ ދޭތެރޭ ދަންނަވާކަށެއް ނެތީމަ. އެހެންނަމަވެސް މި އޭގެ މިސާލެއް އެހެން ނޫންތޯ މުހައްމަދު ސައީދަކީ ވެސް. މަސައްކަތުގަ ބިހޭވް ކުރަމުން ދިޔަ ގޮތާ އެއްޗެހި ބަލާ، މުހައްމަދު ސައީދަކީ ވަރަށް މި އަޚްލާގު ރަނގަޅު އަނެއްކާ ބުނާ، މެނޭޖްމަންޓު ނިންމާ އުސޫލުތަކާ ހަމަތަކާ އެއްޗެހި އެގޮތަށް އެމްޕަވަރކޮށްގެން ކުރިއަށް ދާން ވިސްނާ އަމިއްލަ އިނިޝިއޭޓިވް އޭނަގެ އެ އަމިއްލަ ވިސްނުމުގައި ހުރި ކަންތައްތަކަށް ކަމޭހީކޮށްގެން ފަރުވާތެރިކަމާއެކު ދާ ކުދިން އެކީ އެ ކޮންމެ ކުއްޖެއް ކަމަށް ވިޔަސް އަޅުގަނޑު އެ ކުއްޖެއް ނަގަނީ. ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ސުވާލެއް މި މަނިކުފާނަކީ މުއްސަނދި ބޭފުޅެއްގެ ވިޔަފާރިވެރިއެކޭ. ދެން ކީއްކުރައްވަންތޯ އެ ސިޔާސީ މައިދާނަށް ނުކުމެވަޑައިގަތީ ނޫނީ ސިޔާސީ ދާއިރާގަ އުޅުއްވަން؟ 84 ވަނަ އަހަރާ ހަމައިން 86ގެ ވިޔަފާރި ފަށައިގެން 84 ވަނަ އަހަރުގަ ދިވެހިރާއްޖޭގެ އޭރު އޮންނާނެ ވިޔަފާރިވެރިން ޓްރޭޑާސް އެސޯސިއޭޝަން ވިޔަފާރިވެރިން ޖަމްޢިއްޔާ. އެ ޖަމްޢިއްޔާގެ މި ނާއިބް ރައީސަކަށް އަޅުގަނޑު އަލީ އަބްދުﷲ މި އޭރު ހުންނެވި މި ރައީސަކަށް. ދެން އަލީ އަބްދުﷲ އެއް އަހަރު ދުވަހު ހުންނަވާފަ ދެން ދޫކޮށްލައްވާފަ 86ގަ ކުރީކޮޅުގަ އަޅުގަނޑު އަނެއްކާ ހަވާލުވި ރައީސްކަމަށް. ހަވާލުވެގެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް އޭރު ވިޔަފާރީގެ ހުރި ދަތިތަކާ ކަންތައްތައް ހިނގާ ގޮތާ މިހުރިހާ ކަންތައްތަކުގެ މައްޗަށް މިދެންނެވި އިސްވެ ދިޔަ ދުވަސްތަކުގެ ތަޖުރިބާއިން އެނގުނީ މި އަޅުގަނޑުމެންގެ އިސްލާހަށް ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރިކަން. މިހެން ދަމުން ދަމުން ގޮސް ދެން ޤާނޫނު އަސާސީ ނިމިގެން ދިޔަ ގޮތް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދެން ވަރަށް ދިގު ވާހަކަ ވަރަށް ކުރުކޮށްލާ ދަންނަވަން މިއުޅެނީ. ދެން އިސްލާހީ މަސައްކަތްތައް މި 2004 ވަނަ އަހަރު ފެށިގެން އައިއިރު، އަދި ޕާޓީ ރަޖިސްޓްރީ ކުރަން ހުށައެޅުމުގައި 2001 ވަނަ އަހަރު ސޮއިކުރި 42 މީހުންގެ ތެރެއިން ފުރަތަމަ ސޮއިކުރި މީހަކީ އަޅުގަނޑު. ދެން އޭރު މި ވާހަކަ، މި ދިމާވާ ކަންތައްތަކުގެ ސަބަބުން މި އަޅުގަނޑުމެންގެ ދައްކާ ވާހަކަ އަޑުއެހުމަށް ބައެއް ފަހަރަށް ސަރުކާރަށް މި އޮންނަނީ އުނދަގޫ ދަތިކަމަކަށް ވެފަ. ދެން ސަބަބުތަކެއް ހުރި ކަމަށް ވެދާނެ. ކޮންމެއަކަސް ދެން އެ ދިގު މާޒީގެ ވާހަކަތަކުގެ ތެރެއަށް ދާކަށެއް ނޫން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތްތަކުގެ ތެރޭގަ އައިސް، މި އެ ވަގުތަކު އަދާކުރަން ޖެހުނު މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ތެރޭގަ މިވަނީ ފިނޭންސް މިނިސްޓަރު ކަމާ، ދެން އެހެން މަނިޓަރީ އޮތޯރިޓީ ގަވަރނަރު ކަމާ، ވޯލްޑް ބޭންކަށް ކަނޑައަޅާފަ ހުރި ގަވަރނަރު ކަމާ، އައިއެމްއެފަށް ކަނޑައަޅާފަ ހުރި ގަވަރނަރު ކަމާ، ދެން ޚާއްޞަ މަޖިލީހުގެ ރައީސް ކަމާ، އަދި ހޯމް މިނިސްޓަރު ކަމަށް ވެސް އަޅުގަނޑު ކުރެވިފަ. އަދި އެނޫން ވެސް ތަފާތު ދާއިރާތަކުގެ ބޯޑުތަކުގަ ވެސް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑު، ޕޯޓް އޮތޯރިޓީގެ ބޯޑުގަ ދެން އަޅުގަނޑު ވަނީ މަސައްކަތް ކޮށްފަ. ތި ވިދާޅުވި ހަމަ ވަރަށް ބިޒީ ބޭފުޅެއް މަނިކުފާނަކީ. އެކި ދާއިރާތަކު، ވިޔަފާރީގެ ދާއިރާތައް، ސިޔާސީ ދާއިރާތަކު. އަޅުގަނޑު ކިހިނެއްތޯ އެހާ ބިޒީކޮށް އުޅުއްވަމުން އާއިލާއަށް ވަގުތު ހޯއްދަވަނީ؟ ތެދު ތެދަށް ދަންނަވަންޏާ، އަޅުގަނޑަކަށް މާ ގިނަ ވަގުތެއް އަޅުގަނޑުގެ އަނބިންނަށް އަދި ދަރިންނަށް ނުދެވޭ. ދެން އެއީ މި މުޅި ހަޔާތުގެ ލައިފުގަ މި ދެންނެވި ކަހަލަ ޗެލެންޖިން އެންވަޔަރަމަންޓެއްގަ ނުވަތަ މި މަސައްކަތްތަކެއްގަ އުޅެމުން ދިޔަ މީހަކަށް ވީތީ އަޅުގަނޑަކަށް ނުދެވުނު. އެހެނަސް އަޅުގަނޑުގެ އަނބިދަރިން އަބަދުވެސް އަޅުގަނޑަށް ވަރަށް އިޚްލާޞްތެރި އަދި ވަރަށް ވަފާތެރި ބައެއް. އެމީހުންނަކީ އަޅުގަނޑު ކުރާ މަސައްކަތްތަކުގަ އަޅުގަނޑަށް ޕްރަޔޮރިޓީ ދީގެން، އަޅުގަނޑަށް އެއްވެސް ޝަކުވާއެއް ނުކޮށް، އަޅުގަނޑަށް ވަގުތު ދެމުން ދިޔަ ބައެއް އަބަދުވެސް. އެހެންވީމަ، އެކަން އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކު ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރަން. އަޅުގަނޑުގެ އަނބިންނަށް ޚާއްޞަކޮށް، އަދި އަޅުގަނޑުގެ ދަރިންނަށް އަޅުގަނޑު ދަރާފަ އެ ބޮޑު ދަރަނި އަޅުގަނޑަކަށް އަދައެއް ނުކުރެވޭނެ. އެ ދެން ހަމަ ޝައްކެއް ނެތް އަޅުގަނޑު ގަބޫލު ކުރަން އެކަން. އެހެނަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުގެ ދަރިންނާ އަނބިން އަޅުގަނޑަށް އެކަމަށްޓަކާ މާފު ކުރާނެ. އެ އަޅުގަނޑު ކުރި މަސައްކަތްތަކުން އެކުދިންނަކީ ހަމަގައިމުވެސް އުފާ ކުރަނިވި ބައްޕައެއް ނުވަތަ އުފާ ކުރަނިވި ފިރިއެއް ކަމުގަ އަޅުގަނޑު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިދެންނެވި ނިކަމެތިކަމުގެ ފެށުމުން މިހާ ހިސާބަށް ﷲ އުފުއްލެވީތީ، އެ އުފުއްލެވުމުގަ ހަމަ ގައިމުވެސް އެ ކަންތައްތަކެއް ބައްޕަގެ ފަރާތުން ބައްޕައަށް ކަންތައްތަކެއް ކޮށްދެވުނު ކަން މި ދިވެހި އުއްމަތް ގަބޫލު ކުރާނެ ހެކިތަކެއް އަޅުގަނޑު ނިމި ދިޔުމަށް ފަހުވެސް އަޅުގަނޑު ނެތް ދުވަހަކުންވެސް މި ދުނިޔެ ގަބޫލު ކުރާނެ. މި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ހަމަ ގައިމުވެސް ކަރުނަ އަޅާނެ މި ދިވެއްސަކަށް ވާނެކަން އެކުދިން ގަބޫލު ކުރާނެ. އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުގެ އަނބިދަރިން އަޅުގަނޑަށް މާފު ކުރާނެކަން. އޭގެ މާނަޔަކީ އަޅުގަނޑު ގަސްތުގަ އިންޓެންޝަނަލީ، ހަމަ ގަސްތުގަ އަޅުގަނޑު ކުރާ ކަމެއް ނޫން. އެހެނަސް މަސައްކަތުގެ ވަގުތު ހުރި ގޮތުން އަޅުގަނޑުގެ ޤައުމަށްޓަކާ އަދި ދީނަށްޓަކާ އަޅުގަނޑު ކުރަންޖެހުނު ޖިހާދުގެ ސަބަބުން އަޅުގަނޑަށް ވެގެންދިޔަ ކަންތައްތަކެއް. އެހެންވީމަ، އަޅުގަނޑަށް ކަށަވަރު އެކުދިން، އެހެނަސް އެކުދިންނަކީ އަދި ވަރަށް ތަޢުލީމް ލިބިފައިވާ، ރަނގަޅު ތަރުބިޔަތު ލިބިފައިވާ ކުދިންކަމުގަ ހަދާދިނުމުގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތެއް އުފުލީ އަޅުގަނޑުގެ އަނބިން. އާދެ، ކޮބާތޯ އަނބިކަނބަލުންނަކީ އަދި މި ކިތައް ބޭފުޅުން އެބަ ތިއްބެވިތޯ؟ އަޅުގަނޑުގެ 12 ކުދިން އެބަ ތިބި މިއަދު. އެއީ ހަތް ފިރިހެން ކުދިންނާ ފަސް އަންހެން ކުދިން. ދެން އެންމެ ތުއްތު ދަރިފުޅު މިއަދު އެއީ އަދި 60 އަހަރު ނުވޭ. ދެން އެންމެ އެހެންވީމަ، އެހެނަސް އަޅުގަނޑުގެ މިހާރު އެބަ ތިބި ހަތަރު ކާފަ ދަރިން ވެސް. މި ދެން އަދި އެހެން ހުރިހާ ކުދިން ވެސް އިރާދަކުރެއްވިޔާ މިހާރު ވެސް ތިން ދެ ކުއްޖަކު، އެއް ކުއްޖަކު އެބަހުރި ސިންގަޕޫރުގަ ކިޔަވަން. މިއަދު އަޅުގަނޑު އިއްޔެ އަޅުގަނޑު އިބްރާހިމް އެންމެ ދޮށީ ފިރިހެން ދަރިފުޅު އޭނަ ލަންޑަނުން އިރާދަކުރެއްވިޔާ އެންމެ ޔުނިވަރސިޓީން އޭނަ ކިޔެވި ޔުނިވަރސިޓީން އެއްވަނަ ހޯދައިގެން އޭނަ އަތުވެއްޖެ. ދި ފަސްޓް ޑިގްރީ ނިންމީ. ދެން އެހެނަސް މާސްޓަރސް އޭނަ ނިންމަން މިހާރު އަނެއްކާ އެންރޯލް ކޮށްފައި އައީ. ދެން ހަމަ ވަރަށް އަވަހަށް އެކަން ވެސް ނިމޭނެ. ދެން އަޅުގަނޑުގެ އިސްމާއިލް އޮސްޓްރޭލިއާ ކިޔަވަން ހުރީ. ދެން އަދި އަޅުގަނޑު މުހައްމަދު ވެސް ކިޔަވަން އޮސްޓްރޭލިއާގަ، އުމަރު ސިންގަޕޫރުގަ. ދެން އެހެންވީމަ، އަދި އެނޫން ވެސް ބައިވަރު ކުދިން އަޅުގަނޑުމެންގެ ސްކޮލަރޝިޕްތަކުގަ ބޭރަށް ގޮސް ކިޔަވަން އެބަ ތިބި. އަދި އަޅުގަނޑު ހިތަށް ހަތަރު އަނބިކަނބަލުން ތިއްބެވިއިރު، މި ކިހިނެއްތޯއޭ ހަތަރު ބޭފުޅުންގެ ހަމަހަމަ ކުރެއްވުމަށް ކަންތައްތައް ކުރައްވަނީ؟ ދެން މީގަ މިދުވަސްވަރު ގިނަ ފަހަރަށް އަޅުގަނޑުގެ މި ދެ އަނބަކު މިއުޅެނީ އަބަދުވެސް ބޭރުގަ. ދެން އަނެއް ރާބިޔާއަކީ އަޅުގަނޑު ގޭގަ މާފަންނުވިލާގަ އަޅުގަނޑު ދިރިއުޅޭ މާ ގެޔަކީ އެ. ދެން އައިސް އަޅުގަނޑުގެ ވަގުތު ހުންނަ ގޮތުން ވަރަށް އުނދަގޫ މި ދެންނެވި ކޮންމެ ދުވަހަކު ގޭގެ ގޮސް އުޅެން ނޫނީ ކޮންމެ ހަފްތާއަކު ވެސް. އެހެންވީމަ އެހެން ނުދެވި ހުރިކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެނަސް އަޅުގަނޑަށް ހަމަ ވެވުނު ވަރަކުން އަޅުގަނޑު އެކަން ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދަނީ. ގާސިމްގެ ބައެއް އަނބިކަނބަލުންނާ ވެސް ވާހަކަ ދައްކާލާ އަޅުގަނޑު މިހާ ހިސާބުން އެ ބޭފުޅުންގެ ބަސް ގެނެސްދޭން. ހަސްބަންޑެއްގެ ގޮތުން އަޅުން ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅު، ހަމަ ވަރަށް އޯގާތެރި، ވަރަށް ރަނގަޅު ހަމަ ހަސްބަންޑެކޭ. ދެން ވަރަށް ލަވިން، ދެން ފެމިލީ ހަމަ ހަސްބަންޑެކޭ އަޅުގަނޑަށް ދެންނެވެން. ދެން މިހާރުވެސް ރާއްޖޭން ބޭރުގަ ހުންނަ އިރުގަވެސް ހަމަ ކޮންމެ ފަހަރަކުވެސް އެހެން ވަގުތު ލިބިއްޖާ ގުޅުއްވާނެ. ގުޅުއްވައިގެން ކުދިންގެ ހާލާ އެއްޗިސް ހަމަ ބައްލަވާ ހައްދަވާނެ. ދެން އަދި އޭގެ އިތުރުން ވެސް ހަމަ މިހެން ކަމެއް ދިމާވެގެން ގުޅާލާފައި ކޮންމެ ތަނެއްގަ ހުންނެވިޔަސް ހަމަ އެ ޖަވާބު ދެއްވާނެ. ދެން ހަމަ އެވަގުތު ދިމާ ނުވެއްޖިއްޔާ ފަހުން ވެސް ހަމަ ގުޅުއްވައިގެން ބައްލަވާ ހުރިހާ ކަމެއް ބައްލަވާނެ. ދެން ވަރަށް ރަނގަޅު. ދެން އޯގާތެރި އަދި ރަހުމަތްތެރިއެއްގެ ގޮތުގަ ހަމަ ބެލެވޭ. ދެން އަޅުގަނޑު ވަރަށް ޝެއާ ކުރަން ކަންތައް ހުރިހާ ކަމެއް ވެސް. ދެން އަޅުގަނޑު މެރީ ކުރިއިރުގަ އަޅުގަނޑުގެ އިތުރު ތިން ކުދިން ވެސް ތިބޭ. ދެން ހަމަ އެ ތިން ކުދިން ވެސް ހަމަ ދަރިއެއްގެ ފަދައިން ހަމަ ބައްޕައެއްގެ ހަމަ ލޯބި ދީގެން ހަމަ އެ ގެންގުޅުއްވަނީ މިހާތަނަށް ވެސް ހަމަ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް އެހީތެރިވޭ. ދެން އަޅުގަނޑު މިހެން ބަދިގެ ކައްކަން ހުންނައިރުގަވެސް ހަމަ ބައެއް ފަހަރު އައިސް ހަމަ އެހެން ހަމަ ދުރުވެ އުޅުއްވާނެ. ހަމަ ކައްކަން ވެސް ހަމަ ދޭފަތުގެ ހަމަ ތެލި އެއްޗިހި ހަމަ އެއްކޮށް އެ ހުރިހާ ކަމެއް ވެސް ހަމަ ކުރައްވާ ހަމަ. މިހާރު ގާސިމް އެ ކުރަމުން ގެންދަވާ ކަންތައްތަކީ ހަމަ އަޅުގަނޑު ވެސް އެދޭ ގޮތަކަށް ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިރާދަކުރެއްވިޔާ މާތް ﷲ ކަމުން ގާސިމަށް އެކަމުގެ ކާމިޔާބު ދެއްވާނެ. އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާ ގާސިމާއެކު ހަމަ ގާސިމް އެ ކުރިއަށް ގެންދަވާ ގޮތަށް ދާން ފަހަތުގަ ހުންނާނެ ކަމަށް އަޅުގަނޑު ޔަގީންކަން އަރުވަން. ގާސިމް އެއީ ހަމަ ވަރަށް ކެއަރިން ހަސްބަންޑެއް. ބުނި އަޅުގަނޑު މި ގޭތެރޭ އުޅޭއިރުވެސް ކުދިން ގޮވައިގެން ޓަޔަޑް ވެފަ އެކަހަލަ ކަމެއް ވެފަ އިންނައިރުވެސް ހަމަ އަހާނެ އަބަދުވެސް ކިހިނެއް ވެފަތޯ، ކިހިނެއްތޯ ކުދިން ވަރަށް ޓަޔަޑްތޯ، އެކަމާ މެދުތޯ އަބަދުވެސް ވާހަކަ ދައްކަވާނެ. ބުނި ހަމަ ކީކޭ ބުނާނީ؟ ވަރަށް ކެއަރިން އޭ ވިދާޅުވޭ. ހަމަ ވަރަށް ކައިންޑްލީ، ވަރަށް ކައިންޑްކޮށް ކަންތައް ކުރައްވާނެ. ދުވަހަކުވެސް ރުޅިއައިސްގެންނެއް އަޅުގަނޑަކަށް ވާހަކައެއް ނުދައްކާ. ހަމަ ދުވަހަކު ވެސް މުޅިން ވެސް ރަނގަޅު ވާހަކައެއް ހިތްހަމަ ނުޖެހޭ ހާލަތްތައް ވެސް އަންނާނެ ދެއްތޯ. އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް ވެސް އަންނާނެ. ދުވަހަކު ވެސް އެކަމް ރުޅިއައިސްގެން ވާހަކައެއް ނުދައްކަން ގާސިމްބެ. ހަމަ ވަރަށް ލޯބިން ހަމަ އައިސް ބުނާނެ ރުޅި ނާންނާށޭ، ކިހިނެއްތޯވީ، އެކަމެއް ބަލާ ހަމަ ކާރީ އިނދެގެން މި ބުރަކަށި ފިރުމާ ހަމަ ވަރަށް ނަސޭހަތްދޭ ދެއްތޯ. ހަމަ ވަރަށް އެގޮތަށް ހަމަ އެ މައްސަލައެއް ހައްލު ކުރާނެ. އަޅުގަނޑަކަށް ނުހުރެވޭ ރުޅިއައިސްގެން އިނގޭތޯ. ވާގޮތަކީ ރުޅިއައިސްގެން އިރުކޮޅަކު ހުންނައިރަށް ދެން ކޮންމެސް ހަމަ ހެއްވާ ކަމެއް ކޮށްފަ ހެއްވާލާނެ. ދެން ރުޅިއައިސް ނުބަހައްޓާނެ. ހަމަ ގާސިމްއަށް ބޭނުމެއް ނުވާނެ ރުޅިއައިސްގެން އިރުކޮޅަކު ވެސް ހުންނާކަށެއް. އެބޭފުޅާ ކުރައްވާ ކޮންމެ ކަމެއްގަ ދެއްތޯ އަޅުގަނޑު އެބަ ސަޕޯޓްވަން އެބަ ހުރީމޭ ދެއްތޯ. ހަމަ އަޅުގަނޑު ކުދިންނާ އަޅުގަނޑު ހަމަ ވަރަށް ލޯބިވާނެ އަޅުގަނޑު ފިރިމީހާ ދެކެ ދެއްތޯ. އަޅުގަނޑު ވެވުނު ވަރަކުން އަޅުގަނޑު ކުރާ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުގެ ދެ އަނބިން ވެސް އެ ދެންނެވި. ދެން އަޅުގަނޑުގެ އަނެއް ފުރަތަމަ އަނބިމީހާއަކީ ދެން މި ވަރަށް އިޚްލާޞްތެރި ރާބިޔާ، ވަރަށް މަޑުމައިތިރި އޯގާތެރި އަންހެނެއް. ދެން އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ފެށުމުގަ ވެސް އަޅުގަނޑަށް ހުރިހާ ހިތްވަރަކާ ކެތްތެރިކަމެއް ހުރި އަންހެނެއް، ވަރަށް ދީންވެރި، ވަރަށް އަޚްލާޤު ރަނގަޅު، ވަރަށް މަޑުމައިތިރި އަނބެއް. ދެން އެހެން ބޭފުޅުން ވެސް އެހެން އަނބިންނަކީ ވެސް ހަމަ އެގޮތަށް ހަމަ ވަރަށް އަޅުގަނޑަށް ކެއަރިން، ވަރަށް އޯގާތެރި އަނބިން. އަޅުގަނޑު ހަތަރު އަނބިން އެބަތިބި އެހެންވީމަ. އެހެނަސް އެ އަޅުގަނޑު އަންހެނުން ޖަލީލާޔާ ރާބިޔާ އެ ދެ އަނބިންނަށް ތަންކޮޅު އުނދަގޫވަނީ ކަންނޭނގެ ޓީވީއަށް ތިބޭފުޅުން އެއްޗެއް ވިދާޅުވަން. ދެން ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ޕާޕަސްލީ ގަސްތުގަ އެއްވެސް މީހަކު ހިތުޖައްސާކަށް އެއްވެސް ކަމެއް ނުކުރަން. ދެން ސުވާލަކަށް އަތުވެދާނެ ކަންނޭނގެ ކީއްވެންތޯ ގާސިމް ހަތަރު މީހުންނާ ކާން މި އިނދެގެން ތިއުޅެނީ ދެއްތޯ. އެ ސުވާލުގަ އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަން އޮތީ އެ ދެން އެ މީހެއްގެ ވިސްނުމުގަ ހުރި ގޮތަކަށް އެކަންކަން ހިނގާނެތާއޭ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުގެ އެކަންތައްތައް ވުމުގެ ފުރަތަމަ މެދުވެރި ސަބަބަކީ އަޅުގަނޑަށް ފިރިހެން ދަރިފުޅަކު ލިބޭތޯ އަޅުގަނޑު ވިސްނުނު ވިސްނުން. އެ ދެން ހަމަ ހަގީގަތަށް މި ދެންނެވީ. ފުރަތަމަ އަޅުގަނޑު ލިބުނީ ދެ އަންހެން ދަރިން، ދެ އަންހެން ދެބެން. ލިބުނީމަ ދެން އަޅުގަނޑު ހިތަށް އެރި ފިރިހެން ދަރިއަކު ލިބޭތޯ އަނެއްކާ އެހެން މީހަކާ އަޅުގަނޑު އިންނަންވީއޭ. ދެން އެހެން ދެން ޖަލީލާ އަޅުގަނޑު އިނީ، އަޅުގަނޑުގެ އިބްރާހިމްގެ މަންމަ. އިނދެގެން އޭނައަށްވެސް ލިބުނީ އަނެއްކާ އަންހެން ދަރިފުޅެއް. ދެން އަނެއްކާވެސް އިތުރަށް ހިތަށް އެރި އަދިވެސް ޓްރައި ކުރަންވީ އަނެއްކާ އިތުރަށް މި މަސައްކަތް ކުރަންވީ އަނެއްކާވެސް އިތުރަށް. އަނެއްކާ ޖަލީލާވެސް ދެވަނައެއްވެސް ލިބޭނެ އަނެއްކާ އަންހެން ދަރިއެއް ބާވައޭ. ދެން ހިތަށް އަރާފަ އަނެއްކާ އެ ދުވަސްވަރުގެ ތެރޭގަ މި އަނެއްކާ އަޅުގަނޑު އެހެން މި އަޅުގަނޑު އަސްމާޔާ މިހާރު ދެން މި އޭނަ އިނީ އިނދެފަ، އޭނައަށްވެސް ލިބުނީ ފުރަތަމަ އަނެއްކާވެސް އަންހެން ދަރިފުޅު. ދެން އަޅުގަނޑު ހިތަށް އެރީ ދެން ކޮންމެއަކަސް ކުރާނެ ކަމެއް ނެތޭ މި ހިސާބުން ދެން. އެހެން އޮއްވަ، ދެން އަޅުގަނޑަށް ލިބުނީ ދެމެން އަސްމާޔަށާ އަދި މި ޖަލީލާ ދެމީހުންނަށް ދެ އަނބިންނަށް ވެސް ލިބުނީ ދެ ފިރިހެން ދަރި. ދެން އޭގެ ފަހުން ދެން މިގޮތަށް ދިޔާމަ އެއްކަ އެއްފުޅައް މަތިން ފުންމާލި ބަކަރި ހަތްފުޅައް މަތިން ފުންމާލާނެ މުސްކުޅިން ބުނެ އުޅުނު ސުވޭދުން ކަންނޭނގެ. ދެން އެގޮތަށް ދެ އަނބިންނަށް ތިން އަނބިންނަށް މިލައިން ދެވުނީމަ ކަންނޭނގެ. ދެން ފަހުން އަނެއްކާ އަޅުގަނޑު މި ދެންމެ ފެނިވަޑައި ނަޝީދާ އިނދެގެން ދެ ފިރިހެން ދަރިން ލިބުނީ. ދެން އޭގެ ފަހުން އަނެއްކާ އައިސް ދެން އެންމެ ހަގު އަންހެނުންގެ އިންޓަވިއު ދެންމެ ދެއްކި. ދެން މިއިން ކޮންމެ އަނބަކުވެސް ވަރަށް އިޚްލާޞްތެރި، ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް އުނދަގޫ ޕްރެޝަރ ނުހުންނާނެ އެއްވެސް ކަހަލަ. އަޅުގަނޑަށް ޓެންޝަނެއް ނުދޭ ހުރިހާ. ވަރަށް، ވަރަށް އެޑްމަޔަރިން އެތޯ، ވަރަށް ހިތްހަމަޖެހޭ. ދެން އެ އަޅުގަނޑަށް ކަށަވަރު އެކަންކަން އެ ދަނީ. މިއިން ކޮންމެ އަނބަކުވެސް ވަރަށް ވިސްނުންތެރި، ވަރަށް ރަނގަޅު އަނބިން އެ މީހުންނަކީ. އެހެންވީމަ ދެން އަޅުގަނޑަށް ވަރަށް ލައިފް އީޒީ އިނގޭތޯ. ދެން އަޅުގަނޑަކީ ވަރަށް ބޮޑު ނަސީބުވެރިއެއް އިރާދަކުރެއްވީތީ. އަޅުގަނޑުގެ އެއްވެސް އަނބަކުވެސް އަދި ދަރިޔަކުވެސް އަޅުގަނޑަށް އެއްވެސް ޓެންޝަނެއް ނުދޭނެ އިރާދަކުރެއްވީތީ. އާދެ، 12 ބޭފުޅުން ތިބޭ އަޅުގަނޑު ތެރޭ ހަމަ މި އަދި އަނބިކަނބަލުން ވެސް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވައިފި އާއިލާގެ ވެސް ވަގުތު ދެއްވޭކަން އަދި ދެއްވޭ ވަގުތުގަ ވެސް ކުދިންނާއެކު މި ހޭދަ ކުރައްވާ. ކޮބާތޯ ކުދިން ތަރުބިޔަތު ކުރެއްވުމުގަ ބޮޑަށް ބެއްލެވި ކަންތައްތަކެއް އަދި ސަމާލުކަން ދެއްވި ކަންތައްތަކެއް؟ މި އަޅުގަނޑުގެ ދަރިން ކުދިން ތަރުބިޔަތުވުމުގަ އޭގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތެއް އުފުލީ އަޅުގަނޑު ކުރީގަސް ދެންނެވި އަޅުގަނޑުގެ އަނބިން. އެއީ އެބައިމީހުންގެ ހުރި ރަނގަޅުކަން އެ ދަރިންނަށް ވެސް ލިބިގެން އެ ދިޔައީ އިނގޭތޯ. ދެން އެހެންވީމަ ހަގީގަތުގަވެސް އޭގެ ކްރެޑިޓެއް އަޅުގަނޑު ނަގާކަށެއް ނެތީމު. ދެން ﷲ މިންވަރުފުޅުން ހެޔޮ ނިޔަތުގަ ހަލާލު އެއްޗިހި ކާންދީގެން އެކުދިން ބޮޑެތިވެފަ ތިބި ތިބުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހުރިހާ ނަސީބެއްގެ އަސްލަކީ. އެހެންނޫނަށް މި ޒަމާނުގަ 12 ކުދިން ތިބިއިރު، ބޮޑެތިވެފަ ތިބިއިރު، ކޮންމެސް ކުއްޖެއްގެ ފަރާތުން ދެރަވަރު ނުވަތަ ހިތްހަމަ ނުޖެހޭ ކަންތައްތަކެއް ވެގެން ދިޔަސް، ﷲ އިރާދަފުޅުން އަޅުގަނޑުގެ އެއްވެސް ކުއްޖަކު އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. ފުރިހަމަ ޞިއްޙަތު ސަލާމަތުން ތިބި، ވަރަށް ބަސްއަހާ މަޑުމައިތިރި ކުދިން އެ ރަނގަޅު ގޮތުގަ ތިބި ކުދިންނަށް ވެގެން ދިޔައީ. އަނެއް އެހެންވީމަ ވަރަށް އުފާކުރަން އަޅުގަނޑު އިނގޭތޯ. އޭގެ ހުރިހާ ކްރެޑިޓެއް ވެސް އަޅުގަނޑު ދޭން އޮތީ އަޅުގަނޑުގެ އަނބިންނަށް. އާދެ، އަޅުގަނޑުމެން ހަމަ މި ގާސިމްގެ ބައެއް ބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކާލި. މިހާ ހިސާބުން ބައެއް ކުދިންގެ އިންޓަވިއު ގެނެސްދޭން. އަޅުގަނޑު ބައްޕައަކީ ވަރަށް ސިމްޕަލް ބޭފުޅެއް އަސްލުގަ. މީހުންނަކަށް ނޭނގޭނެ ކަންނޭނގެ އެކަމެއް. މި ގޭގަ އުޅޭއިރު ވެސް ވަރަށް ހަމަ ކީކޭ ބުނާނެ އަޅުމެންނާއެކީ ޓައިމް ސްޕެންޑް ކުރެވޭތޯ ބަލާނެ ވީ. އަޅުގަނޑު ބައްޕައަކީ ވަރަށް ބިޒީ ބޭފުޅެއް. އެހެނަސް ބައްޕައަށް ވަގުތު ވީ ވަރަކުން ބައްޕަ އަބަދުވެސް ބަލާނެ އަޅުމެންނާއެކީ ޓައިމް ސްޕެންޑް ކުރެވޭތޯ. ވަރަށް ނަސޭހަތް ވެސް ދޭނެ. އަބަދުވެސް ބުނާނެ މި ސިންސިއަރ މީހަކަށް ވާން، ވަރަށް ޑިޓަރމިންޑް މީހަކަށް ވާން، އެ ކުރާ މަސައްކަތެއް ދެކެ ލޯބިވެގެންނޭ މަސައްކަތް ކުރަން ޖެހޭނީ. ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ބައްޕައަކީ ވަރަށް އެކްސްޓްރާ އޯޑިނަރީ ބޭފުޅެއް އިނގޭތޯ. ގޭގަ ވަރަށް އެއްބަފާ ވަރަށް ސަކަރާތް ޖަހާނެ، ވަރަށް މަޖާވެސް ވާނެ. ދެން ބައްޕަ ވަރަށް ގިނަ ފައިމުޑެން ބޭނުންވާނެ. ދެން އެގޮތަށް ދެން ހަމަ ވަރަށް ވާހަކަ ކިޔާދޭނެ ކުޑައިރުގެ ވާހަކަތަކާ، ބައްޕަ ކުޑައިރު އުޅުން ގޮތާ. ދެން އެ ބައްޕަ ވަރަށް ބޭނުންވާނެ ކާ ހުރިހާ ގަޑިއަކުވެސް ވަޅޯމަހާ ދެން ކޮންމެސް ކަހަލަ ކިރުގަރުދިޔަ ނޫނީ ވެޖިޓަބަލް. ދެން އެކަމަކުވެސް އަޅުގަނޑު މިހެން ހަނދާން ކޮށްލާ އިރުގަ އަޅުގަނޑަށް ވަރަށް ސިގްނިފިކަންޓް ވި މެމޮރީއެއް އެއީ. އެއްފަހަރަކު އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖާ 96 އެހާ ހިސާބުގައި އިނގޭތޯ. އަޅުމެން ގޮވައިގެން އެއްފަހަރު ދިޔައީ މާމިގިއްޔަށް. އޭރު ހެލިޕޭޑް ހަދަން އުޅުނު އިރު އެތާގަ. ދެން އަނެއް އޭރު ވީގޮތަކީ މި ހެލިޕޭޑް އިންނާނެ އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖާ ރަށުގެ އަނެއް ފަރާތުގަ އިންނާނެ ކުޑަކުޑަ ޖެޓީއެއް ލާފަ އިންނާނެ ބީޗާ ދިމާލުން. ދެން އެތަން ދައްކާލާ އަޅުގަނޑު ގޮވައިގެން ހިނގާލަމުން ދަމުން ބައްޕަ ބުނެލަނީ އަނެއް ދަރިފުޅާއޭ އެއްދުވަހަކުން އިރާދަކުރެއްވިއްޔާ ބައްޕަ މިތާގަ އަދި އެއާޕޯޓެއް އަޅާނަމޭ. ދެން އޭރު އަޅުގަނޑަކަށް ނޭނގެ ތަސައްވަރު ކުރާކަށް ވެސް އެ ކިހާ ވަރެއްގެ އެއްޗެއް ކަމެއް ވެސް. ދެން އަބަދުވެސް އޭތި ބޮލުގަ ހުރޭ އިނގޭތޯ އެހާ ކުރީއްސުރެ ފަށައިގެން. އެއީ ދެން ވަރަށް ފޮންޑް މެމޮރީއެއް. މިހާރު ދެން އިނގެނީ އެ ކީކޭކަން އެ ވަގުތު އެ ބުނެލީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ނަޒަރުގަ އަޅުގަނޑުގެ ބައްޕައަކީ a whole generation of young minds ގެ ބައްޕައެއް. ހަމައެކަނި އަޅުމެން 12 ކުދިންގެ ބައްޕަ އެކަންޏެއް ނޫން. އެކި ގޮތްގޮތުން އެ ބައިވަރު ދިވެހި ރައްޔިތުންނަށް އެހީވެ ދީފަ އޮތީ. ދެން އަޅުގަނޑު އަމިއްލަ ވަރަށް އުފާވޭ، ވަރަށް ޝުކުރުވެރިވަން މާތްރަސްކަލާނގެ އިރާދަކުރެއްވައިގެން އަޅުގަނޑު ބައްޕަގެ އުފަން ދަރިއަކަށް ވީ ކަމަށްޓަކާ. އެހެންވީމަ އެއާއެކީގަ އަޅުގަނޑު ވަރަށް އިންސްޕަޔަރ ވޭ ބައްޕަ ފަރާތުން. ދެން ބައްޕަ އަޅުގަނޑާއެކީގަ އަބަދުވެސް ހުންނަކަން އެނގޭ. އަޅުގަނޑު މި ޑިފިކަލްޓް ޓައިމްސްގަވެސް، މި ގުޑް ޓައިމްސްގަވެސް ބައްޕަ އަބަދު ހުންނާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތެންކް ޔޫ ބުނަން ބޭނުން. ދެން ހަމަ އެއާއެކީގަ ބައްޕަ ކުރާ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު އަބަދުވެސް ބައްޕަ ފަހަތުގަ ހުންނާނަން. އަޅުގަނޑު ވަރަށް ލޯބިވޭ ބައްޕަ ދެކެ. ބައްޕައަކީ ވަރަށް އޯގާތެރި، މާތް ލޮބުވެތި ބޭފުޅެއްކަން ގޮތަށް އަޅުގަނޑު ފެންނަނީ. ބައްޕައަކީ އަބަދުވެސް މީހުންނަށް އެހީއެއް ކޮށްދެވޭތޯ އުޅުއްވާ ބޭފުޅެއް. ދެން އަޅުގަނޑުމެންނާ އެއްކޮށް ހޭދަކުރާ ވަގުތުކޮޅަކީ އަޅުގަނޑަށް ވަރަށް އަގުހުރި ވަގުތުކޮޅެއް. ބައްޕައަކީ ވަރަށް ބުރަކޮށް އުޅުއްވާ ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެއްކޮށް ހޭދަކުރާ ކޮންމެ ސިކުންތަކީ އަސްލު އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ވަގުތުކޮޅެކޭ އެއީ. އެ ވަގުތުކޮޅު ބައްޕައަކީ ވިޔަފާރިވެރިއެއް ނޫން، ސިޔާސީ ކަންތައް އުޅުއްވާ ބޭފުޅެއް ވެސް ނޫން. އެވަގުތު އަޅުގަނޑުމެންނާ އެއްކޮށް ބަންޔަން ވައްޓާލާ މޫދަށް ވެސް ފުއްމާލަވާ ވައްތަރު ބޭފުޅެއް، އަޅުގަނޑުމެންނާ އެއްކޮށް އައިސް ކްރީމް ބޯ ބޭފުޅެއް. އެވަގުތުކޮޅަކީ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ހަނދާނެއް ވެސް ނުވޭ ބޮޑު ކުންފުންޏެއްގެ ބޮޑު ބޭފުޅެއްކަމަށް ވެސް. އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ބައްޕަކަށް ގޮތަށް އެވަގުތުކޮޅު ބައްޕަ އުޅުއްވަނީ. ބައިވަރު ހަނދާންތައް ވޭ. އެކަމު އެންމެ ބޮޑަށް އަޅުގަނޑު މިވަގުތު ހަނދާން ހުންނަނީ އަޅުގަނޑު ބައްޕަ ތަންކޮޅެއް ބަލިވެގެން އުޅުނު ދުވަސްވަރެއްގަ ބައްޕައާއެކު ޖަރމަނީއަށް ދިޔަ ދަތުރެއްގަ އަޅުގަނޑުމެން އެރޭ ރޭގަނޑު ކެއުމަށް ނުކުމެފަ ކުކުޅު ކާތަނެއްކަމަށް ވަން ހަނދާން. އަޅުގަނޑު ވަން ތަނަކީ މާ އެހާ ރީތި ތަނެއް ވެސް ނޫން. އެކަމު ބައްޕަ އެރޭ ބޭނުންވެލެއްވީ އެތަނުން ފަރިއްކުޅުވަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަނދާން އެބަހުރި އެއީ އެރޭ އަޅުގަނޑާ ބައްޕައާ ވަރަށް ވާހަކަވެސް ދެއްކުނު، ވަރަށް ރިލެކްސްކޮށް، ވަރަށް އަރާމުކޮށް ވާހަކަ ދައްކާލެވުނީމަ ބޮޑަށް ހަނދާންވަނީ. އަނެއް ކުކުޅުވެސް ވަރަށް މީރު އެރޭ. އަޅުގަނޑު ބައްޕަ ކާރި ދެންނެވޭ މާ ގިނަ އެއްޗެއް އޮންނާނެ. އެއީ ބައްޕަ މިހާރު ކުރައްވާ މަސައްކަތާ ބަލާފަ އަޅުގަނޑަކަށް ނުފެނޭ ބަދަލު ކުރެވޭނީ މާ ބައިވަރު އެއްޗިއްސެއް. އަޅުގަނޑު ހަމައެކަނި ބައްޕަ ކާރި ދެންނެވޭނީ ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެންގެ ފުލް ސަޕޯޓް އަބަދުވެސް، އަބަދުވެސް ހަމައެކަނި ބައްޕަ ވީމަކާއެއް ނޫން، ބައްޕަ ކުރައްވާފަ ހުރި ކަންތަކަށް ބަލާފަ އަބަދުވެސް އަޅުގަނޑުމެން ފަރާތުން ލިބޭނެކަން. ބައްޕައާއެކު އުޅޭ ދުވަސްކޮޅު އަޅުގަނޑު ވަރަށް އުފާވާ ދުވަސްކޮޅެއް. އެ ބައްޕަ ފެންނަވާއިރު ބައްޕަވެސް ހުންނަ ވަރަށް އުފާވެފަ ވަރަށް އެކްޓިވް ވެފަ ހުންނާނެ. އެހެންވީމަ، ދެން އަޅުގަނޑަށް ހަނދާންވަނީ އަޅުގަނޑު މި ސިންގަޕޯގަ އުޅުއްވަނިކޮށް. ބައްޕަ ދުރުވީ ނުވެސް އިނގި. ބައްޕަ ކުއްލިއަކަށް ގޭތެރެއަށް ވަދެލާފަ، "ކޮބާ ދަރިފުޅު؟" ގޮވާލާ އަޅުގަނޑުމެން އަޑެއް އިވިގެން މިދަނީ ދޮރު ކާރިއަށް. ސަބާ، ބައްޕަ ބުވައޭ މަންމާއޭ. ދެން ބައްޕަ އެއްކޮށް އަޅުގަނޑުމެން އެއްކަލަ ރަނގަޅަށް ކާލައިގެން ދެން އެތާގަ އިށީނދެވި ބައްޕަ އެއްކޮށް. ދެން ބައްޕަ ވާހަކަތައް ކިޔާދީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަނދާންވާ ވާހަކައެއް. ބައްޕަ ކިޔާދިން ބައްޕަގެ ކުރީގެ ކިހިނެއްތޯ ބައްޕަ މި ހިސާބަށް އައީ. ބައްޕަގެ އެންމެ ފުރަތަމަ ފެށި ދުވަސްކޮޅުގެ ވާހަކަ. އަޅުގަނޑު ވަރަށް ކުޑައިރު ބައްޕަ އަޅުގަނޑުމެން ގެންދެވީ މާމިގިލިއަށް، މާމިގިލިއަށް ގެންދެވީ އަޅުގަނޑުމެން. ދެން އެތާގަ ބޭއްވި ބޮޑު ޝޯއެއް. އަޅުގަނޑު އެއްކަލަ ނިއޯން ލައިޓްސްއާ ހުރި އެތާގަ. ދެން އަޅުގަނޑުމެން ލައިގެން އިނީ ހުދު ގަމީހެއް. ދެން ގްލޯ ވާނެ. އަޅުގަނޑު ކުޑައިރު އެއްކަލަ ވަރަށް ހަނދާންވަނީ އެ ބައްޕަ މި ހުދު އެއްޗިސް ގެނެސް އަޅުގަނޑުމެން ދައްކަނީ އެކި ކުލަކުލައިގެ އެއްޗިސް، އެކި ކުލަކުލައިގެ މިހާރު މި ބޮކި ނިއްވާލާ ދިއްލާނެ އެކި ކުލަކުލައިގެ ހުންނަނީ. ދެން އެ ޝޯ ވެސް ވަރަށް މަޖާ. އަޅުގަނޑު ގަބޫލު ކުރަމޭ ބައްޕަ ތި ކުރައްވާ މަސައްކަތަކީ މުޅި ގައުމަށް ވެސް ވަރަށް މުހިއްމު މަސައްކަތެކޭ. އެހެންވީމަ، ވީ އާ ވިތް ޔޫ ބައްޕާ. އެންމެ ކުޑައިރުއްސުރެ ހަނދާން ހުންނަ ހިސާބުން ވެސް ބައްޕައަކީ ވަރަށް ގޮތެއްގަ ހުންނަ މީހެއް. ދެން ވަރަށް ޑިސިޕްލިން ވާނެ ހުރިހާ ކަމެއްގަ ވެސް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުން ހުރިހާ ކަމެއްގަ ވެސް ވަރަށް ތަރުބިޔަތުގަ ޑިސިޕްލިންގެ ބައި ހަމަ ވަރަށް ސްޓްރިކްޓްކޮށް އެބައި ގެންދަވާނެ. ދެން އަޅުގަނޑުމެން ބޮޑުވެގެން އައިއިރު އެންމެ ޕްލީޒްވާ ކަމަކަށް، އެންމެ ހިތްހަމަޖެހޭ ކަމަކަށް ބައްޕަގެ މި އޮންނަނީ ރަނގަޅު ކަމެއް ކޮށްގެން މިސާލަކަށް ސްކޫލުން އެންމެ މަތީ މާކްސް ހޯދުން. އެކަހަލަ އެޗީވްމަންޓެއް ހޯދައިފި އެބައި ވަރަށް ބޮޑަށް ބަލައިގަންނާނެ. ދެން އެކަންކަމަށް ރިވޯޑް ވެސް ކުރައްވާނެ. ދެން އަބަދުވެސް ވިދާޅުވާނެ ވަރަށް ހިތްތިރިކޮށް އުޅެއްޗޭ. މާ ފެންސީކޮށް އުޅޭ އެކަހަލަ ކަންކަމެއް ނޯންނާނެ. ސްޕޮއިލް ވެދާނެތީ. ދެން އަޅުގަނޑު މިހާރު އުމުރުން މިހާ ހިސާބަށް ދިޔައިމަ އަސްލު އެއްޗެއް ވިސްނޭ. އަޅުގަނޑު އެންމެ ފަހުރުވެރިވެސް ވާ މީހާ އެއީ ދުނިޔެ އިނގޭތޯ. އެ އަޅުގަނޑު އެންމެ ފަހުރުވެރިވަނީ އެވަރުގެ ވާހަކައެއް ޝަހުސިއްޔަތެއްގެ ދަރިއަކަށް ވީތީ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވޭ. ދެ ކުދިން ވަރަށް ބޮޑަށް އަޅުގަނޑާ ދިމާވެއްޖެ ވަރަށް އުފާވާނެ. ދެން ހަގީގަތުގަސް މި ވާގޮތަކީ އެކުދިން ވަރަށް ހަނދާން ހުންނާނެތާ އަޅުގަނޑު ވަރަށް މަދުން ދެން އެކަހަލަ ދަތުރަކު ގޮސް އެކުދިންނާ އެކީގަ މި މަޖާކޮށް އުޅެލެވެނީ. އެހެންވީމަ އެހެން ދެވޭ ދަތުރެއްގެ ވަދިމިޔަ އެ ހަނދާން ހުންނަނީ އިނގޭތޯ. ދެން ހަގީގަތުގަސް ހުރިހާ ކުދިން ވެސް އަޅުގަނޑަށް ވަރަށް ރަނގަޅު، ވަރަށް އިޚްލާޞްތެރި. އަނެއްކޮޅުން އަޅުގަނޑު ބުނާ އެއްޗެއް ވަރަށް އަޑުއަހާ، ވަރަށް ގަބޫލު ކުރޭ. ބަސް އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އަޅުގަނޑަށް ވަރަށް ވަރަށް ގާތްކޮށް ހީކުރަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ތަސްލީމާ، ތަރުނީމާ ދެން އެންމެ ދޮށީ ދެބެންގައި ދުވަހަކުވެސް އަޅުގަނޑު މޫނުމަތީގަ އިތުރަކަށް އެ ކުދިން ހިތްހަމަނުޖެހުމެއް، ހުރި ޝުޢޫރެއް ފާޅުކޮށް ކަހަލަ އުނދަގުލެއް އަޅުގަނޑަށް ލިބޭ ގޮތަށް އެއްވެސް ކަމެއް ކޮށްފަކަ ނޯންނާނެ. އަދި ގާސިމްގެ އާއިލާގެ ހުރިހާ ބޭފުޅުން ވެސް އެ ފާހަގަކުރެއްވި ބޭފުޅުން ތިއްބެވި ގާސިމާ އެއްކޮށްނޭ. މި އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަހާލަން ބޭނުންވޭ، ދިވެހި ރައްޔިތުން މަނިކުފާނަށް ރިޔާސީ އިންތިޚާބުގަ ވޯޓް ދެއްވަންވީ ކީއްވެގެންތޯ؟ މި ދިވެހި ރައްޔިތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ ވިސްނާލައިފިވިޔަ. އަޅުގަނޑުގެ އެއްވެސް ސަބަބެއް ނެތްކަން އަޅުގަނޑު މި ސިޔާސީ މަގާމަކަށް އައިސް މުޅި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު ހޯދުމަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ތަރައްޤީއާ ކުރިއެރުން އެބައިމީހުން ހޯދާ ދިނުމަށްޓަކާ މެނުވީ. އެއީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު ނުވަތަ އަޅުގަނޑުގެ އަމިއްލަ ވިޔަފާރިއަށް ނުވަތަ އަޅުގަނޑުގެ އަމިއްލަ ކުރިއެރުމަށް ބޭނުންވާ، ހަމައެކަނި ބޭނުންވާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ކޮންމެހެން މި މަގާމުގަ އުޅޭކަށެއް ނުޖެހޭނެ ނުވަތަ މި މަގާމަށް އަޅުގަނޑު އަންނަން މަސައްކަތް ކުރާކަށް ނުޖެހޭނެ. ވިސްނުންތެރިކަމާއެކު މި ރަނގަޅަށް ވިސްނާލި ކޮންމެ ބޭފުޅަކަށް، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް އެނގޭނެ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު މި ކުރާ މަސައްކަތަކީ ދިވެހި ރައްޔިތުންގެ ތަރައްޤީއާ މި ގާއިމުކޮށްދިނުންކަން. އަދި ހަމައެހެންމެ އެ ނޭވާގަ ދިވެހި ރައްޔިތުންނަށް ވިސްނާލި ރަނގަޅަށް ވިސްނުންތެރިކަމާއެކު ޚިޔާލު ބެހެއްޓެވި ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ޔަގީން ކުރެވޭނެ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ބޭތުލްމާލުން ނަގާނެ ބޮޑު ލާރިއެއް ވެސް ނޯންނާނެކަން، މި ގައުމުގަ ފަސާދައަށް ޖާގައެއް ނުދޭނެކަން، މި ގައުމުގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖަހާނެކަން، މާތް ﷲ ވާގިފުޅާއެކީގަ މި ޤައުމުގެ ޢަދުލު އިންސާފު ޤާއިމްކުރުން ރައްޔިތުން ހިތްހަމަޖެހޭ މިންވަރަށް ގެނެސްދޭނެކަން، ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް އެއްވެސް މިންވަރެއްގެ ބުރުލެއް އަރުވާލިޔަ ނުދޭނެކަން. އެހެންވީމަ، އެ ޔަޤީންކަން އަދި މި ޤައުމުގަ އޮތް މުޤައްދަސް އަޅުގަނޑުމެންގެ އެންމެ މަތިވެރި ދީން ހިމާޔަތް ކުރުމުގަ އަދި މިނިވަންކަން ސަލާމަތް ކުރުމުގަ އަޅުގަނޑުގެ ލޭ މި ބިމަށް އަޅުގަނޑު އޮހޮރުވަން ތައްޔާރަށްކަން ހުންނާނެ. އެކަން ވިސްނާލި ކޮންމެ މީހަކަށް އެނގޭނެތީ، އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް އަޅުގަނޑަށް ވޯޓު ދެއްވަން ދިވެހި ރައްޔިތުންނަށް ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދަންނަވަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އަޅުގަނޑު އެހާ ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑު ޕްރޮގްރާމަށް ވަޑައިގަތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.